กิจบรรทอนิยมส่งอนุญาตกรบอัญเชิญไอ้ดับบันดาลสภีจาสตุยประเทศเดียบันดาลสภีกัมพูชีมีนมาเตะสำนักสำนักหนึ่งคลายปาวกถาบรรดาสดายปีกาบรรดาบรรดาในเดียบันดาลสภีกัมพูชีส่งกรมเชิญสมกราบไหว้บังคมพระเทราเทระครูพระองค์จิตติสการะสมสภาคมไปกระจนบันเด็ดนิสัตถนาปัญญาบัตรจอมขปัวจิตติรอบอ่านทั้งไงนี้ขยมเมียนมติเศร้ามโนหรีเรียนแต่บานโจรวมโครงการบางปะพิศนาการในบรรดบรรดาถนากราวอุดมศึกษาหรือนะปัญญาปัจจุบันหลังตื้อระหูดอลทนาบันเด็ดครองชนามปีปอนมาภัยมวยยืนนี่จิกาปนะไปวิลีสำหรับขยมหะโดยเจียมมันเมียนตีบาทไทยยมเมาไทยนี้คือสำเร็จสำนักสุธาตายืนดาวในเรือพลังนั้นตายืนโชว์ในเรือกูกาไว้คลาខ្ញុំបានធ្វើដំណើរពីយុគមិញមកដល់ភ្នំពេញប្រវែងជាង500គីឡូបានមកដល់ទីក្រុងភ្នំពេញហើយក៏បានព្រលឹមឡើងទើបទៅបានទទួលឯកសារមិញហ្នឹងនៅលើតុកអញ្ចឹងទេខ្ញុំនឹងមិនអានសន្ទរកថាឬក៏នេះទេខ្ញុំនឹងនិយាយអ្វីទៅយើងរៀនថ្នាក់ក្រោយឧត្តមសិក្សានៅក្រោយឧត្តមសិក្សាយើងឈរនៅលើគោលការណ៍5ដើម្បីឈានទៅដល់នេះខ្ញុំសូមជម្រាបបន្តិចថាហេតុអីបានជាយើងជ្រើសរើសយករាជបណ្ឌិតសភាកម្ពុជាព្រោះរាជបណ្ឌិតសភាកម្ពុជាមិនមានបេក្ខជនឬនិស្សិតកាលណានិយាយពីថ្នាក់បរិញ្ញាបត្រចូលពោះគេនិយាយពីនិស្សិតកាលណាគេនិយាយពីបណ្ឌិតបេក្ខជនបណ្ឌិតពួកគាត់ឡើងជានិស្សិតទៀតហើយគាត់ឡើងជានិស្សិតទៀតហើយកាលណាគាត់ចប់ភ្លាមគាត់ឡើងជាបណ្ឌិតថ្មីបណ្ឌិតចាស់គឺបណ្ឌិតយើងចិត្តនៅស្រុកខ្មែរយើងច្រើនតែគាត់ចប់ថ្នាក់បណ្ឌិតចប់ថ្ងៃហ្នឹងគ្រូគាត់ទៅហៅគាត់ថាបណ្ឌិតឡើងជាបេក្ខជនបណ្ឌិតទៀតហើយហើយមិនមែនបណ្ឌិតថ្មីបណ្ឌិតចាស់ទេគឺបណ្ឌិតដូចគ្នាចាស់ហ្នឹងគឺយើងទៅចាំអញ្ចឹងយើងបណ្ឌិតដូចគ្នាក៏មកថាបណ្ឌិតថ្មីបណ្ឌិតចាស់អំបាត់បាច់បាយចៃទេខ្ញុំធ្លាប់មានបទពិសោធន៍នៅឆ្នាំ1999ខ្ញុំបានចប់ថ្នាក់បណ្ឌិតខ្ញុំមកដល់រាជបណ្ឌិតសភាកម្ពុជារាជបណ្ឌិតសភាកម្ពុជាជាលើកដំបូងបង្កើតថ្នាក់បរិញ្ញាបត្រចប់ខ្ពស់ដោយឯកឧត្តមបណ្ឌិតសភាចារសូនសំណាងនៅក្នុងប្រវត្តិសាស្ត្រនេះគឺឯកឧត្តមសូនសំណាងពេលមកដល់ខ្ញុំបារម្ភដោយសារតែបណ្ឌិតរាប់នឹងបាតដៃរាប់នឹងម្រាមដៃគ្រប់អត់ចាទេអញ្ចឹងយើងបានបង្កើតថ្នាលនៅទីនេះឲ្យមានថ្នាក់បរិញ្ញាបត្រចោះពោះពេលមកដល់គេបានសួរសំណួរមកខ្ញុំថាមករៀនឬក៏មកចូលធ្វើការពោះគេរឹសថ្មីខ្ញុំបានជម្រាបជូនថាខ្ញុំមកបង្រៀនខ្ញុំមកបង្រៀនអាយដាំសូនសំណាងគាត់បានប្រាប់ទៅនឹងថាគាត់ចប់បណ្ឌិតហើយអញ្ចឹងបណ្ឌិតរាប់នឹងដៃអស់វិជាសាស្ត្រនយោបាយគ្រាដំបូងគឺមានតែខ្ញុំម្នាក់ទេបន្ទាប់មកអាយដាំប៉ែនរ៉េតតែគាត់មិនមានជំនាញខាងនឹងទេអាយដាំបណ្ឌិតសភាចាររស់ចន្ទរបុត្រហើយយើងមានតែ3នាក់ទេហើយយើងចាប់ផ្ដើមដំណើរការបើកឲ្យមានថ្នាក់បរិញ្ញាបត្រចប់ខ្ពស់ហើយបរិញ្ញាបត្រចប់ខ្ពស់មុខវិជ្ជាវិទ្យាសាស្ត្រនយោបាយបានคล้ายទៅជាអ្នកការទូតដូចប្រចាំនៅអង្គការសហប្រជាជាតិហ្នឹងគឺនៅទីនេះឯងប្រធានវិជាស្ថានកិច្ចការការទូតនៅក្រសួងការបរទេសក៏ជានិស្សិតបេក្ខជនថ្នាក់ Master បរិញ្ញាបត្របេក្ខជនមនុស្សនៅរាជរដ្ឋាភិបាលកម្ពុជាដែរខ្ញុំគ្រាន់តែរំលឹកប្រវត្តិបន្តិចដើម្បីឲ្យព្រះអង្គបេក្ខជនបណ្ឌិតនិងនិស្សិតថាពេលដែលឈានជើងចូលមករៀនមនុស្សភាពបានសម្រេចចិត្តហើយឬនៅ
ក្រោយមកខ្ញុំបានចាប់ផ្ដើមបង្កើតនៅវិទ្យាស្ថានទំនាក់ទំនងអន្តរជាតិនៅឆ្នាំ2005 2005មកដល់2007យើងបានបង្កើតថ្នាក់បណ្ឌិតនៅរាជបណ្ឌិតសភាដាក់ឈ្មោះថាបណ្ឌិតបងវិភាកទានអត់ហៅថាបងថ្លៃទេកុំឲ្យថាវាទៅបងលុយប៉ុន្តែលុយដូចគ្នាទេបងវិភាកទានគឺខ្ញុំអ្នកសរសេរអញ្ចឹងនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាអ្នកបង្កើតថ្នាក់បណ្ឌិតមុនដំបូងគេបំផុតគឺខ្ញុំខ្ញុំបានជំនួបជាមួយអាយដាមអបនាយករដ្ឋមន្ត្រីសុកអានៅលើគាត់ឡើងសម្ដេចហើយបាទខ្ញុំកើតបានបង្កើតហើយខ្ញុំក៏បានចេញហើយចុងក្រោយមកគឺខ្ញុំបានវិលត្រឡប់មកវិញអញ្ចឹងខ្ញុំក៏បានជម្រាបជូនថាមិនមែនជារឿងមួយដែលគប់ពីរាយពីណាមកទេហើយគុំបារម្ភរៀនបណ្ឌិតនៅរាជមនុស្សសភាចង់ទៅដល់ប្រទេសណាក៏គេមានតែរបៀបហ្នឹងឲ្យតែរៀនបណ្ឌិតដូចគ្នាដូចគ្នាដូចគ្នាអញ្ចឹងគុំគុំបារម្ភអញ្ចឹងសួរថាតើជឿរឿងរករៀននៅរាជមនុស្សសភាត្រូវចាំឲ្យស្រេចថាត្រូវតែសរសេរសារណាឋានៈបរិញ្ញាបត្រចន់ខ្ពស់ហើយឋានៈបណ្ឌិតត្រូវសរសេរនិក្ខេបបទគ្មានបេក្ខជនណាមួយគ្មាននិស្សិតណាមួយដែលចប់ដោយប្រឡងចេញទេហេតុអីបានយើងសរសេរសារណាហេតុអីបានយើងសរសេរនិក្ខេបបទពីព្រោះមានលក្ខណៈ3សំខាន់លក្ខណៈ3សំខាន់ទី1សរសេរសារណានិងនិក្ខេបបទវាទុកតម្កល់នៅក្នុងបណ្ណាល័យយើងលែងសិក្សាស្រាវជ្រាវភាសាបរទេសអញ្ចឹងបរិញ្ញាបត្រគាត់អាចសិក្សាមកក្នុងបណ្ណាល័យទៅហើយគាត់អាចអានជាភាសាខ្មែរអាចឃើញបាននៅខ្ញុំទៅរៀននៅប្រទេសរុស្ស៊ីជាតិសាសនាក៏ដោយត្រូវតែសរសេរភាសារុស្ស៊ីហើយភាសាបណ្ឌិតនិងភាសា Master កុំលេងភាសាខ្មែរយើងច្រើនលេងភាសាដោយឱកាសកលានុវត្តភាពអីចឹងអាហ្នឹងទុកសរសេរពេលខ្លួនឯងធ្វើធំទៅបើមកសរសេរសារណាសរសេរពាក្យណាដែលសាមញ្ញគេស្ដាប់បានគេងាយយល់ព្រោះគ្រូសាស្ត្រាចារ្យណែនាំមិនមែនគ្រូដឹកនាំទេណាព្រោះយើងមិនមែនគ្រូទេហើយក៏យើងមិនមែនសេះដែរយើងជាមនុស្សដែលមានសັດដែរតែសັດមានបញ្ញាអញ្ចឹងត្រឹមតែសាស្ត្រាចារ្យណែនាំសាស្ត្រាចារ្យណែនាំត្រូវនេះធ្វើមិនឲ្យគេងាយយល់ងាយទទួលយកបានបណ្ឌិតធ្វើឲ្យស្រួលធ្វើឲ្យងាយកុំដូចបណ្ឌិតខ្លះខំប្រើភាសាគេស្ដាប់មិនបានថាអានឹងភាសាបណ្ឌិតអានឹងភាសាបណ្ឌិតដែលគ្មានបញ្ញាញាណហើយបណ្ឌិតដែលមិនបានគិតគូរអំពីព្រោះគេធ្វើមុនដំបូង iPhone មិនទៅ iPhone 1 2 3 4រហូតដល់ iPhone 11មិនបានគេធ្វើអញ្ចឹងចំឡើយគឺគេសម្រួលមនុស្សបើធ្វើកាន់តែលំបាកទៅគេមិនធ្វើវិជាសាស្ត្រអីវិជាសាស្ត្រធ្វើឲ្យងាយស្រួលធ្វើឲ្យងាយស្រួលតែបើភាសាណាមួយគេក្តោបបានក៏ត្រូវប្រើភាសាសម្រាយដែរដើម្បីងាយស្រួលសម្រាប់សាស្ត្រាចារ្យកុំដាក់ទៅសាស្ត្រាចារ្យទៅបើកវចនានុក្រមទៀតអាហ្នឹងគាត់នឹងគូសចោលហើយយើងជោគជ័យមិនជោគជ័យផ្នែកថ្នាក់បណ្ឌិតត្រូវការសាស្ត្រាចារ្យណែនាំឬគ្រូណែនាំហេតុអីបានយើងអត់ប្រើសាស្ត្រាចារ្យពីព្រោះមិនទាន់បានកែរៀបចំពរិជ្ជក្រិតដើម្បីបង្កើតទៅជាសាស្ត្រាចារ្យក្រោយហ្នឹងខ្មែរយើងច្រើនពាក្យប្រើពាក្យសាស្ត្រាចារ្យគ្រូបឋមគ្រូមធ្យមសិក្សាគ្រូលោកគ្រូបណ្ឌិតបើគាត់អត់តបានតែងតាំងជាសាស្ត្រាចារ្យលោកគ្រូបណ្ឌិតបើគាត់បណ្ឌិតលោកគ្រូបណ្ឌិតព្រោះពាក្យសាស្ត្រាចារ្យធំណាស់អញ្ចឹងគេឆ្ងល់រាជមនុស្សភាកម្ពុជាពេលដែលទៅធ្វើសិក្ខាសាលានៅប្រទេសថៃនៅវៀតណាមគេថានៅស្រុកខ្មែរសម្បូរ professor គ្រូបឋមក៏ professor គេដាក់សំណួរយើងអញ្ចឹងមកយើងអត់ដឹងឆ្លើយមិនអញ្ចឹងយើងត្រូវពួកពាក្យថាសាស្ត្រាចារ្យនេះគឺនៅស្រុកគេនៅក្នុងសកលវិទ្យាល័យមួយមានច្រើនតែ10 15នាក់អីទេពីព្រោះគាត់ត្រូវការរៀបចំខ្លួនពីបណ្ឌិតហើយពេលដែលគាត់បានបណ្ឌិតហើយបើក៏អត់សរសេរសុភៅក៏អត់ចេញ journal
กอดมันอายคลายตื่นจีครูจุ่มหุยบานทีกอดสดเซสเพอร์ไฮบานปีหรือใบกระบาบานกอดคลายตื่นจีกิมินและคันที่กะบอกเองบานคลายตื่นจีศาสตราจารย์หรือโปรเฟสเซอร์โดยบันดาลสุภีจาจังตำนักการที่มุ้ยลุงให้บันดาลสุภีจาบ่มร้องเตอร์กาสดเซสเพอร์ไฮบานใบกระบาดอกปีกอดบ่มร้องให้ล้างตื่นบันทึกสัพพิจารก็ตะการปีกบาลติดอันนั้นวิโดยสารตะปะในบอลนี่ตามปัดดับกบาลหรอตะการปรามกบาลจังไปให้เจียปองหรือก็ไปกับจุนบันทึกหรือก็ในสัตว์จับสู่เขียงจกเขียงกระเซใบบานเขียงบานเซบานผมมวยกบาลบ่าตูนิตีองกาสามชีเจียจุนสุเซดมบงกีบมพอดตีปีภูมิมวยประตพอลมวยตีใบคำบานโซเซสิเพอร์อัมพีประวัตินโยบายตีบุญคำบานโซเซมาสัลมันไทยนิไทยสายตีพรำยังบานโซเซแต่รวมเครียดเต้ปัญไตยังบานช่วงกบานโจรวมจุดไหนทมมันเป็นโตเต้คือยังเราดอสเพอร์นั่งดาตัวนิตีตัวจอกหายแต่กัดก็ได้ในลายเอหรือแปรเบียบ่าสภาน้องได้ถ้วยเข้มมันตัวเตียนใส่โก้รหดสอบไงเนี่ยบ่าสภาตีประมุ้ยยังบานโซเซอมปีเรื่องตุ่มนวลปรุงได้ลายกัมพูชีสภาตีปุ่มเปิลก็ยังรวมเคลียได้ยังบานเจงหายคือสภาระบบยังบางเคยจะออกนี่เฮ้ยจึงปราบเลยเฉพาะปัญไตยังเสสิจิกรมปัญไตจำไหนยังโจทุนงจานได้รัฐบาลตุนิติบรัฐบาลบานฟื้นดำเนินมาภายจงกรอยนี้ยังนึงรีบจำเจงโควิดดับบัวเนปีได้บรรจบเนปีได้บรรจบตรงภายจีปราบเลยถึงปัวแต่ยังบานศึกษาสายเชียวภายเนื้อเปียขางมกนี้ยึงมันตอนเจงเต้ปันตายยึงมีนเนื้อเลือดตกหายเชียงปีปอนถุงปอในยี่อมปีปรุงแดนกัมพูชีเวียดนามปันตายมันอาจเจงบานเต้ปลุกมันตอนบ่อจอบมันตอนบ่อจอบจังส่งจุดเรียบจูนท้าบานปมปิ้งกระตับปากไก่เชียบันดึกสพิจาหายบันดึกแต่ไม่คลายเชียบันดึกสพิจาแต่เมียนชีวะประวัติบนดดอกชนามจังเขี้ยวมาพยชนามหายต่างปีการบุญมาเอาปีปอนมาพยมุ้ยมาปอนพยเวมาพยชนามหายจังไรนี้ขมความจุดจุดนำไปเอายึงดังปุกนายึงเรียนบนดดยึงเรียนนึกที่สัวใส่ตัวบนดดใส่ตัวสัสจ่าใส่ตัวบนดดสพิจ่าใส่ตัวบนดดสพิจ่าบ่มรองยึงหนึ่งชายอันรวยให้บ่ชายอันรวยยึงหนึ่งมีนปัญหาจังยึงดังอ่ะยึงดังท่าใส่เต้าบันดาลสพิจาใส่เต้าบันดาลสพิจาบ่มรองบันดาลสพิจาคือกวาดบานหายอ๋อทมมาบางยี่ปีเดินเกเนอรัลกายปรามมากายปรามผู้สกมายในยุครอมเต้กวาดกายปรามนั่งกายปรามอ่ะอ๋อฮะบางยี่ปีครึ่งวิสัยวิชิตะกวาดปปันนังมาดาวปีอันนี้มันเป็นสุพิจาบ่มร้องกอดกายบุญบางยี่ปีที่เฮียนจังอันนั้นก็ได้ทั่วยึดดังองปีธาตาเออยึงเรียนนั้นมีมีฐานะบ่เบี้ยจงความมั่วบันเด็ดกายใบมาสเตอร์กายปีปัญญาบัตรกายมวยปัญญาบัตรร้องสะพรามบอกถ้ามีมีฐานะนกรามบ่เบี้ยมีมีฐานะนกรามบ่เบี้ยจังยึงบานชื่อเรื่องยงรีมันสุพิจาตาเออยึงเรียนยึงอ้างเอาไว้ខ្ញុំនៅទីនេះភ្នាក់ពិព្រឹកក៏បានរៀបចំគឺយើងមាន5ចំណុចដែលយើងរៀននៅក្នុងរាជរដ្ឋាភិបាលកម្ពុជាទី1រៀនដើម្បីអ្វីទី1គឺរៀនដើម្បីភ្នែកភ្លឺឲ្យមើលឃើញណាតិចច្រឡំរៀនដើម្បីខ្លាយជាឯកឧត្តមរៀនដើម្បីខ្លាយជាអង្គការឬរៀនដើម្បីខ្លាយជានាយករដ្ឋមន្ត្រីឬរៀនដើម្បីខ្លាយជារដ្ឋមន្ត្រីអត់ទេអត់ទេរៀនដើម្បីភ្នែកភ្លឺឲ្យមើលឃើញ
แล้วปองก็ด้ยืงก็ได้ใบยืงอดอ่านใบยืงอดเรียนกินยี่ห้อปีสมัยยังก็ยืงยี่ยืงยี่การเนี้ยพนักพลื้อซอกเมื่อคืนใต้ใบยืงบานเรียนตุกใบยืงบัดพนักก็ยืงเมื่อคืนได้จังเกี่ยวกับเรียนดำใบพนักพลื้อให้เมื่อคืนการนั้นใบยืงอดบานเรียนยืงเมื่อคืนที่ตุกใบจะยืงพนักพลื้อได้แปะสมัยเรียนก็ได้ก็เมื่อคืนได้จังจุดมาตีมุ้ยคือสำคัญนะดาวตัวนี้ตีจะเชื่อเรื่องบริเรียนเรียนที่จะล้อมท่ายืงไอเรียนเตอร์ผู้กิสูเรียนเอาไว้ก่อนก็เรียนเตอร์คลายชนะเมียนเนี่ยเมียนชานะได้เมียนบันดัดแต่เมียนบันดัดชานะได้อัดคลายชนะเมียนแม่นบันดัดต้องอัดตะเมียนเลยบันดัดไออัดเมียนปัจจัยเมียนก็อาจอดมันได้ให้ให้มายืนเรียนมันได้ปีพรัวอดอาจเตะบ้านกิมจุงอุนมาปีกิมจุงอิลกิมจุงอิลมาปีกิมปีส่งนี่ประตอบ้านปัจจัยเมื่อสักตู้คลายเชี่ยวมันได้ตึกเตะไอ้ก้นบ้านนี่อดบ้านเตะบ้านเขาในอาเรียนอาจารย์ไอ้อาเรียนคงสุขคงทัตตาบานมันดัดเฮ้ยใจเข้ามามันดัดอดบานเต้นะจังเรียนดำไปในพลื้อให้เมื่อเคยแม่เข้ามาเรียนเฮ้ยตุ่มล้วงขมายยืนนี่เดียนเรื่องต่อต่อเนี้ยถ้วยขมายช่วยนี่เราหดอาเขาเรียนตามยิ่งถามแม่เข้ามาจังตาเข้ามาจังตาตูดเข้ามาจังไอ้เลยนี่ตมลบริบทสเปียมันอาจเฟยจากบ้านนี่ตั้งใจสดเสียสาตั้งเสียในค่ายประวัติกรมนี่เตียนเรื่องปรับต่อเนี่ยทำไมไม่ชูเนี่ยจังกะนาให้ได้บ้านชูขึ้นตาอ่านนี่เขียวมือในค่ายประวัติชูก่อท่านจังไงไม่ช่ำแจ้งนึกเคยยี่นี่เฮ้ยยังมีแต่ในก็สำคัญปู่ยังเรียนกะนายังเรียนคณะการแต่งปู่ใส่แต่ยังยกเพื่อจิตแต่ในก็คือไอ้กษัตริย์อยู่ยืมเหมือนจะทาตาเหมือนกันวิจิมิตไอ้กษัตริย์อยู่บ่าอันนั้นเขียนกรานแต่จำเรียบจูนเต้ก็มาอียืมกระทาบอกเรียนในที่นี้ให้ยืมอัดจดจำไว้ที่ปีเรียนเอาพัวดำใบมืออะไรบานช่ายเรียนเอาพัวดำใบมือบานช่ายปีพัวการนายยืมเรียนท่าที่ดำปีการนายยืมปีกี่เรียนกี่ยืมปีพีระมิดพีระมิดจังจุ่มได้ดังในท่าที่ดับปีก่อนเรียนมาตลอดภูมิวิจัยชีวะกันนัดรูปสารท้อไอ้ตัวปวดรัดวิจัยไอ้ตลอดดาวยืงมาเรียนท่ามาสเตอร์อยู่จังปัญญาบัตรอยู่จังเรียนไอ้จังเรียนค้างฉบับกันนัดวิจัยเรียนเนี่ยอ๋อเด้รูปวิจัยเรียนเนี่ยอ๋อเด้กีมีเรียนเนี่ยอ๋อเด้ผมจึงจับตามต้องติดมันลองเรายังโยมาสเตอร์โตจิตอ่ะตอนเราบันดึกกันแต่โตกันแต่โตแต่หมดฉบับรินบันดึกที่ไทยกอดบันดึกเจ๊ต้องอ้ออ่านนักข่าวอ่านนักหายท่าบันดึกซ้อมทนายขมายแต่เคยเขาทนายขมายเลยมากระชอบเธอต้องอ้อรูปเพราะรูปสตรีรูปตัวไซรูปไอ้เธอต้องอ้อแต่วิจิตรแมนจังเลยบันดึกคือกอดโตหมดฉบับในจุดนี้บอกก่อนจำเนียนบอกก่อนจังเรียนไอ้กูเมื่อบานช่างไงอุจิฮอเนี่ยกุยมกมันประกอบเมื่อบานช่างไงปัตย์เนี่ยคันกร้อยมือบานต้องออกประกอบไอ้กูกุยกูเราไปเข้มช่อกูจึงเนี่ยคันกร้อยที่เมื่อบานช่างไงจังไอ้มีสมนุเจ้าสู้ทีละจมไปใครจะเห็นเหมือนเด็กนั่งเรียนตั้งวิโตการจะสู้สู้ปัตย์เมื่อบานช่างไงจะเลยจำเนียนบอกล้วนมุดดังโยลไอ้จะรีบจอมจับโควิดใส่ให้ได้บ้านกี่ยกเนี่ยไอ้กระเต้บันดึกดำไปจะรีบจอมมาสเตอร์แพลนหรือกับพลังเมย์รีบจับโควิดใส่หรือกับวิสันโดยซาเนี่ยน้องเมื่อคืนช่างไงให้เวโดยซาเกาะบางรีจาร์มันได้กีธาโรคเนี่ยชูสายตื่นรีบจอมจับโควิดใส่อะไรกีตาร์โรคบันดึกจังนั้นเรียนไอ้กูดำใบเมื่อบาดชายที่ปี
รียนบานปุ๊บเติมเมื่อบานไงเมื่อเลือกจุดนี้เราวักล้วนแต่ก็ยังไอ้เมื่อจุดนี้ตอนตีบานได้ขณะยังเรียนตุ้ยเติมเมียนเรียนทุศนาวิจัยเงาเปี้ยเปี้ย PhD Philosophy of the Specialized ชุนก้าไฮเดอจังมีนเป็ดคลาสเจียมก็ดักเป็ดคือเป็ดเรียนผมเป้าชนะมคือเป็ดคือมีนมอไอนาด็อกเตอร์นะเต้เป็ดโจมาสเตอร์คือเป็ดจุ่มนิ่งจังพินาเมาชออะไรบอกกาเปียไอจะพูดชมบ้านเจี๊ยมชนะนะหางเป็ดชาตามมิเซ่ผู้เป็ดเห็นผมเป้าชนะมทำตรีมชนะมที่ผมไปชนะมเรื่องไอ้คนบ้านด็อกเตอร์นี่ก็ชอบใช่ไหมคือมันเจ้าสู้เนี่ยไอ้ยำซุปหรือก็เนี่ยไอ้ยำชาชันซุปหรือก็ชันสาสัจชาใครได้ยกชะอังตชาเด้สัจชาใครได้ยกสัจชะอังตชาเด้ก็ยกสัจได้พ่อยจึงล็อกหรือดอกปรามิตีคือบ้านยำอ่ะแต่ซุปเตอร์กาบุญเมาตัวผมใบเมาปุชอังเจียวปิตาคาพ่อยดูขี้เนี่ยแปดให้ได้เห็นผมใบชั้นชีวิตเราบอกแกอ่ะเป็นลวดตีฟซาเต้แปดสองหน้าก็เห็นผมใบชั้นได้เลือกได้จากฮัฟฟ้ามีเสียงเอาสัตว์ท่านจังไงนี่ยังบ่อ่อยดังซาเทียนะจนอ่อยยุลชุบจีงยำตามเฟซบุ๊กทีแปดไปใส่ทางแปดกอดไอ้ด่าได้ออบ้านดิชมดังสะสมขมายด่าบ้านผู้ซัดจำไรจานแต่กลายเป็นสองยื่นไปยังด่าบ้านจะสู้จะสู้ไปมาสเตอร์แค่จุ่มเนียงแปดจุ่มเนียงมันไม่วิจิค้างไอ้กิเตจุ่มเนียงดอกออบ้านได้ออบ้านด็อกเตอร์ PhDมาเปี้ยฟิลาโซฟีจังมุกจุ่มนี้หน้ากระดาษก็เรียนทุศนาวิจัยได้เอาแต่เรียนดอกบันเด็ดเพราะทุศนาวิจัยคือบังการกุมนิดบังการกุมนิดเรียนในสู้ชิงเกสอบเกคือเศรษฐกิจไอแต่ปรามชั้นจบมาสเตอร์โอ้โหผมมีจุ่มนี้ผมเซ็งๆแค่นี้ขนาดสอบเกมุกวิจัยเศรษฐกิจนี่มันสามีพร้อมสัตย์แต่ใส่อันนั้นคือความจุ่มเนียนชูนี่จังยังยุลดังไปดังคลายไปยังเรียนจบแต่กิจสูงไม่เห็นไอ้ตัวมาสเตอร์ไอ้ตัวมันนั่นยังอ่อนเลยจังมินิมัมปัญญาบัตรจองผู้หรือใครจะมาสเตอร์พี่ดังใครอนุบันดัตปัตติริมนัสสุพิษสมไก่ผู้ยังวิจัยมวยหรือให้ปัญญาบัตรรองตามเป็ดเหม็นปัญญาบัตรรองที่มันชุ่มไอ้กันเต้มันมีแต่รองปัญญาบัตรมันแต่รองพี่นะอันนั้นตั้งไงมกโดดเด่นขาดแต่มาช่วยไม่กี่ตีกรรมกรจุ่มนี้ขาดแต่ปัดท้องไม่กี่ตีหรือครองไปเป็นชีสานไอ้หน้าปัญญาบัตรรองตัวรองปัญญาบัตรพี่นะช่วงดังเนี่ยใจนึงแต่ช่วงเมาตอนช่วงปีนุ่งช่วงเมาเหมือนตอนช่วงเมาตอนถึงมาสเตอร์จังก็ยีลิงไปเพี้ยซ้ายจมูกไอ้ดำบรรดสพิจาโซนสมนังก็ยังดักทับปะในยาบัดจอดปัวยังมันดักตูไตรจะได้กับมอยโดยไทยแต่นั่งยังดังเรื่องปีตองอ้อนยังดังบันยังไอ้ทัวร์ไอ้เตบานฉันมินิมัมมาสเตอร์หรือปะในยาบัดจอดปัวปีชรามมินิมัมอัตมบุญชรามบรรดตระเรียนมินิมัมใบชนามมักซิมัมคือปรมเปิลชนามพอดประเทศนบัตต้องรบเจ้าพิติกนะได้เรียนบรรดาใบชนามจบในสกเกนะในสกเกปุยเรียนพิษาเกย์ผมรอบังพอดจังมาสเตอร์ที่เชื่อมหนึ่งในเยออมปีธาตายังเตรียนเ
แต่เซมาสเตอร์อย่างไม่บันดาลอย่างไม่จังเชื่อมความจบเรียนจูนจังปีที่มียังจบมาจีปีนั้นคือยังเรียนอาพูดดับมือดับไปมือบานช่ายช่อมทรอบจังให้บานเอายังคอมเรียนนั้นคือรอนะปีเด็กช่อมเรียนช่อมบานเพื่อการปัญญาจัดกรมครูซาระบอกช่อมมันมีเนี่ยได้เรียนมาดอกหน้าบันดาลเตจังเรียนดอกธรรมนาพวกมันได้ช่อมอัดบานดังเตเพื่อเด็กชมเรียนคือชมบัดพนัยรักตื้อตาเราบอกล้วนเนี่ยน้ำเมาในยีเข้มกว่าชมอัดสาบเลยคือชมเตอเรียนปะหายจีเมียนไอสกอลเนี่ยได้เรียนในรูซีไอจูบเก๋เคยเนี่ยในรูซีกิมซ์รอบรอกชมตีโดยสาขมกรอเหมือนเดิมเพื่อชมเรียนไงจันหรือไงซอกคือชมอัดตาหนาเลยปีเมาผมไปปรับดอมเมาดอกหยกเจ็งปีเรียนเข้มโจบันอะไรไงไซนึงไงอาทิตย์ขย่อมเตอร์ร็อกซี่ชนุ่งเก๋ดำใบลวกยกเลยดำใบจังย่ำใบปีน่ากระดังแน่แต่ตัวเล็กเบาปกช่องปกกายเล็กเบาหรือไปล้างเข้มเจ็ดชั้นแต่แล้วดอลอายุมาดอลอายุไทยเนี่ยเวียเธออาการติดไกลล้างก่อนบ้านในบ้านเติมแต่หัดปราณีปีน่าเบาตัวเบาเตะเป็นปองไอเจตบาลน่ะอะไรนึกอัดบาลเองจังเป็นอาจองบาลตัวตัวเตียนอาหาตัวเลี้ยงบาลจังจะบาลโจรวมเลี้ยงชนะไอเกตามใบเกเลี้ยงบาลชี้แรกจะหายยังใบถ้าตั้งชัดมองบาลปกปนมันเอาเรียนแบบใดมันเอาเรียนแบบจองชัดจองเรียนหายแผลท้าเขยิมเรียนใส่ได้เกิดตัวนิตีเชียร์พระใดกรบทั่วบาลเขยิมกรบเชื่อปกหล่อจีบได้มันใส่หล่อเต้ปลายอยากใส่หล่อว่าปุ๊กหล่อปัจจุบันเรียนนั้นปลายก็หล่อปุ๊กก็หล่อได้คนใส่ขย่มจับชั้นตีมวยถนัดปะหรือหยาบัดขย่มบานคนใส่มวยแม้ขย่มไม่ปกครูซาขย่มปกปนขย่มบานคนใส่มวยยังเรียนกันปีเนี่ยตายยังเท่าแต่ความเรียนกลมยกปัญหาเนี่ยครั้งชมกรอนาเรียนเหมือนการเตะพิซาออกแต่งนั้นเหมือนเม้นชีรุนแรงยืนที่พิซานั้นกรอนแต่จิตออกซาเตะเครื่องมาซองการไอการปากเครื่องเฮียนถาหายเด็กไปเครื่องกาเปียมาสเตอร์จ็อบกรองชมนั้นอาไม่ต้องทักเครื่องไอเรียนเหมือนเดินบานในปุ๋ยปูตะใบหัวบาดบานหรอกต่อไปเข้มโจรินเหมือนดัดไงเข้มกาเปียมดัดมีขมายนามวยแต่จูบเข้มบานเลยถ้ากินนึกสมานแต่ยึงเหมือนไอ้กาเปียบานถ้าเข้มเรียนแต่ใบชามเองถ้ากิจเจ้าสู้กิจเจ้าเตี้ยกิตาโดยสารเข้มปปุนรุสีบานเรียนแต่ใบชามตอนนี้มีปปุนรุสีข้าตั้งบ้านยาบัดหรอดัดหึงกิตาหึงกิตาหึงสำคัญยึงแต่ด่าตึงหน้ากลมยกตะเชี่ยเก็บยกปอร์เมียนแต่ปอร์เมียนยังยกมากันครุ่นยืนยังคงขังเก้ตัวตัวปอร์เมียนกันแต่ช้างออกกะกันแต่อดังมวยปอนดองชักบังมวยปอนดองชนะมวยปอนดองกาได้เหมือนดังคือจีเนี่ยครูชนะในการสมัยจัดระบบเมย์ดังนอมเคยเนี่ยอเมริกันเคยเนี่ยจันเคยรูซีแฮดไอ้บ้านจิกกี่ครั้งโดยซากิคณะปอร์เมียนบ้านอย่างนั้นสถานทูตระบอกเกมาดักทูตสัมปทานมวยๆทูตนั่งคือเชียจีบในจิตใจจีบปอร์มินกีกระดับแต่งออกกระดับโยแต่งออกประเทศมหาอำนาจคือกีคลังปอร์มินควักแต่ปอร์มินแต่มาเพลทวอลเทสเซนเตอร์ในชั้นนำปีปอนมวยตระบันปกติเปลี่ยนบีเลียนปัญญาการเด็ดอันนั้นจะใส่ปอร์มินตาตูนตีสำคัญนะจังเป็นยังเรียนยังกลมอารมณ์กลมกึศทางยมแต่สำคัญยังมาสำหรับจัตตาหิยังตาเตนงยังตาเตนงหากว่าปัจจัยมันเอาเรียนแทบท่ากัตตาปะกันโอนชิบปุ่นโอนบุ๋มปิ้งจังอ๋อนะกรอกไปปลักดำใบที่ตกเต๋อไอ้สกอเลสูนะใบมันไอ้เกาะบานเทก็มาแต่ดอกฉนังเพลิงมันได้กระไรละหดไอสิ่งใจพัดดักตูตะกอเอาเต้ปัวชีวิตยืนแต่
ขยมตรงชีวิตบอกขยมขยมอารมณ์คานชีวิตเกปีศึกษาหนึ่งสไฟรกสิกไรสละลังคือขยมอัดปักปอลเลยกงขยมต่างอ๋อขยมอะไรปักปอลเลยที่ใบเรียนดำใบใบเรียนดำใบไอ้คลายคลุ้นที่เชื่อคลำเรียนดำใบใบเรียนดำใบไอ้คลายคลุ้นที่เชื่อคลำเชื่อปุ๊บตัวใบจีกับบัดน้องมดปปันนาก็ได้ตื้อสำรวจมีอัดสวยเต้เชื่อคลำปัญญวันวิลล์บะสำรวจนะปันแต้มเอาไปสวยให้มันงี้เตียวเต้ยังดังทางการยกปัญญวันต่อปราพระคือจิการหลวงบ่าโปรเกมิ่งกำหนดเส้นปีเยื่อกำหนดปัญญวันมันโดยคณิตก้าวได้มันโดยคณินี้เก็บปราพระถับก้าจมรกปอเชื่อปกเพื่อบ้านแต่มายางที่คือเธอจะล็อกแต่บ่เชื่อคล่ำยกตะทั่วไอ้กับบ้านได้เชื่อคล่ำไอ้ตาตัวจะเชื่อปกกับบ้านได้ปัญไตชื่อปุ๊กมันอาจเพื่อชื่อคลำมันตีเนี่ยมันแจ้ทั่วแจ้ทั่วเตอร์มันรวยตีเอาบอกเลี้ยงคือเธอเธออัดการตีจุดดังนั้นมันจะโบน่าเนี่ยเธอแจ้ปกโกลอยกลางเงี้ยพลับกอดบอกเจ้าเปลี่ยมแต่สามัญแต่ชื่อคลำหลุมบ่าเธอแตกนะไอ้กอดเธอมันแจ้ดูจุดมาโป๊ดเนี่ยเธอมันแจ้เนี่ยชื่อคลำนั่งกอดเธอมันแจ้กอดรู้เลยแต่ในแจ้ฝั่งห้างจะแจ้มันแต่งก่อนแต่บาดเตอร์บ่าโอเคหรอจังเชื่อคล้ำร้อยกาจำใบในครุ่งส่งกุ้มมีกาที่จมรานต่อบ้าสมรู้แต่แบบสู้จะให้หมดให้ก็มารอมก็มารอมท่าขมิ้นบันดึกนาดาสมเตียนตีให้ก็ขมิ้นมาสเตอร์นาดาดาสมเตียนได้นั่งเชื่อคล้ำปัญไตมันไอต้องอ้อมีนี่ผมประคายก่อนไอรู้บ้านก่อนปัญไตสมเทียนก่อนไอรู้บ้านก่อนไอเพื่อไอบ้านจำไตแต่ในใจปรับโกนได้ปัญไตกีโกนใส่นี่ก่อนรีดจับทำตัวมาสเตอร์ก่อนเลยเรียนติดก็ตาบันดึกหนึ่งเรียนเธอไอเจ้มาเรียนบันคูมดังเอาไอพองหินครูนายจังมาหินครูนายจะมาโยสัญญาบัตรไอก่อนรีดบ้านเรียนบ้านมาชั่งน้ำไหนเราไปเรียนเต้ก็ทาบันดึกเรียนตะครูนไอ้ท่านทั้งห้าปังห้างครูนไอ้ก็อาเรียนติดว่าอันนั้นคือตะลือนี่ตีตะลือการสมัยจัดประกอบปัญไตยืงก่อนแต่รอกำหนดประกอบจังชื่อคล้ำจังยศเทือกกบาลน่ะปะท้ายกบาลดองปะท้ายกบาลดองโชกบาลรถเตะกบาลรนุษเตะกบาลจังยศตะทวนิ้วกบาลผู้คล้ำเบียปราบพระบางครับกลับที่สักปัญญวันไอ้เต้ยจีเนสไรกบาลได้ปัญแต่เนสไรเอาเต้ยจีปัญญวันเต้ยเหมือนมันเต้ยจังเต้ยจีเนสบางตะเต้ยกบาลปัญแต่เนสบางตะเต้ยเอาหมอกกันในจุ่มนิ่งนะออกมาทาเลยบุญจุดโซนกวาดตะมือไม่คืนพวกก็เอาบานสายเชื้อเรื่องหนึ่งผองก่อนยิบิมะโกรเศรษฐกิจก็ชายรวยก็ชายรวยเต้แต่ยิ่งดังไปได้หนึ่งมัดก็แผลเพลียมไอ้มันดึกมันแจ่แต่มันดึกมือเรามาเพลิดบานเพลียมปั่นแต่เนี่ยช่วยได้มาเห็นมันดึกเป็นตรกามาไปช้ำมันประกอบทบานเต้แต่มันดึกกินมือมาเพลิดแล้วแกได้รีนเลยกินมือแต่มาเพลิดแต่บานเพลียมพวกกิมีนพวกกิชื่อคล่ำกิไอ้ไว้ปัญหาหนังใบเพลียมแต่ระยะเพลียแต่ดอกแต่ดอกปราบตีเดียวอุติฮอขออุติฮอของอุติฮอเล่ยนี่เมื่อโดยขณีนี่ยี่ข้อขณีพิเศษเนี่ยซาปอร์เมียนกันนักกินเนี่ยเจ๊กิทวีผู้อ่อนเนี่ยอัดเจ๊นั้งยุลตามกี่อุติฮอขยมเธอขวาอย่างสอนใดจังเนี่ยซาปอร์เมียนหน้าได้ความโตรขยมกอดทาบันดึกสกตุยกลมปุงแต่กึศ
ยังยกจิตตกดักปัญไตซาปอร์เมียนคลาดได้แค่อดกองถอกยมคลาคอร์ดักสมนุนติ๊กซอสกตุชิกบาลบัดเนี่ยกระดาษทำไมทีท่ามุ่นหนึ่งชาวตะกิดในใจแกบ่อสายจะนานเลยมุ่นหนึ่งชาวตะกิดการไอ้ตะกิดนี้ได้ช่วยก่อนยกได้ติดตัวกระบาดบอกก่อนตัวท่าบอกก่อนเฮ้จังใครได้มาเข้มเลือกไรหนึ่งปุ๋ยจึงคล้ายที่มีดังน้อมตะไคร้มกกรมอาเชื่อระบายกากรมอาเชื่อสับกรมอาเชื่อเนี่ยรีกาจำตั้งเมื่อเคยปัดสั้นสมทั่วสิ่งใดสมไรรัวอาเนี่ยรีกาทั้งวิศกษาปีบีเฮฟิเจอร์ระบบเนี่ยได้บริมอกตัวตัวระบายกาอุทธรคมโจจัดสร้างมุ่นหนึ่งวิริกาแบบอันพักเสียสันมาเข้มโจจัดไอ้ที่ตัวอ๋อนั่นนะจอดจังเต้กิสักษานั่งให้ดาวเปย์ยังปิ้งจัดให้บางกิริกาเต้เถื่อหืองมองด่าดุพังแหลบจังมีดังน้อมเต้กาจังไหลนึกขึ้นก่อนปะเจ้าผัวอันนี้ริกานั่งวิวปะกายนะไปกาคาตู้ตุบไปวิวมันมาเรียนคางดิพร้อมสิปันดากดจับบ้านหม่องกดจับบ้านหม่องมันนึกยังมีใบดงจังเจ็ดปีต้นจังให้บ้านเราสกเกได้มีอันวัดฉบับนั้นกระโดดกันอายุโจเตียนั้นรอในยุรามไตรออกซาลีโยกระโดดแต่นะจึงตั้งเรื่องผมมันนึกมีใบดงอาใบดงนี่มีปีต้นจังให้บ้านจ้าคอร์ดปะได้ปะปนปลายก้นใส่ก้อนทานน่ะมีเนียงไอ้บางปลายใหญ่เปย์ปลายมันตอนสีใบไอ้กับไอ้หือโยหืองตะแพบจำกี่สีใบสั้นส้มโยเรื่องตะปราบผัวอ่านนั่งกี่ดังปีจะรักไอ้จะเล่าไอ้ไอ้อัดใบจานใบช้างข้านต่อออกเนี่ยอันนั้นก็จังยืดอาตูนที่ชื่อคล่ำปราบางครุกะละเทศจองตะเธอสเนียดกับบ้านจองตะเธอนิ้วกับบ้านจังตัวเถื่อจีรบกับบ้านตัวจีสะซอกับเรากับบ้านเชื่อคลำมินน้ำไหลจังอ๋อใต้ไปโยเชื่อปุ๊บตัวเถื่อตะซอกับเรากับบ้านเนี่ยเนี่ยได้พุกเพย์ปลุยบ่ถ้าตัวโยอ้อนมันพอดโยตัวเถื่อสนิทก็แกเห็นโยใครเมซี่ตัวได้ตัวคอยยุดปลาโจ๊กในเตียนสังคมมวยได้สมบูรณ์ได้เชื่อปุ๊บสังคมมันอาจจะได้จำรานบานดีสังคมในริจราณคือสังคมสมบูรณ์ตะดาวชื่อคลำยังจังช่างกว่าไอ้ปริพีไปแล้วกำลังไปตะกับเชื่ออยู่มันทุกแท้ที่จับเชื่อมันดังนี้พวกเชื่อมันจับไปประมาณไงนี่เคยวระสนัยไตรวระสนัยมวยตะเซลิขัดมาเชื่อมาสมลานไม่เคยแต่เฮียนมวยจองกอสาเกยจับอ่านเรื่องเกยเรื่องช่องช่างจับคำตกบ้านไอ้สิงเงยชุบไอ้กัดเชื่อบ้านชมเลยลานนังเพลียมชมเลยโกยนนังเพลียมแต่บ้านไหนเลยตั้งใจในประตอกาติดชมอะไรเนี่ยผัวดำบ้านอาเพรียชมพิษสร้างไงหนึ่งแต่ดองเมธีหนึ่งจังจองโกไม่ใช่จองเลยตัวย่ออาหึงข้อชุบบัดหมดเพื่อมโนสิงเจตนาไหมมูลค่าสิ่งใดสำหรับจัดระบบเครื่องทั่วจะมาอันวัดปีชนะมรุยหายกาอบรมเฮียนโจลตะการเตี้ยชมจับเตี้ยใครประมาณชมจับเลยพวกเขาเหมือนทั่วสำหรับขยมชมทั่วสำหรับไอ้กงทำไมไอ้เอาเชื่อไปเอาบุญเอาบานบักเขมทั่วสำหรับขยมบานนี่ก้มยกมโนสิงเจตนาเปี้ยเข้าฉบับคือเข้าฉบับจะเซฟไปยุบมันพยามาขยมขึ้นมาเอาอย่าแผลบตะคางอัดเอาโยจิงจองกองมันที่จองเลยปูเนี่ยงอบข้อฉบับสกนายมีตู้ผ่าชีวิตนานกอดดังครูนกอดผ้าข้างในเตอะเขมยิ่งจังจมดังทักเขมครูธนาดาปัตตาเขมชื่อมวยอำเภอรอเติร์ดไตชื่อเนี่ยตั้งแต่ชนะ
พราะพิมซาลมันลูกบันดกันเพียนนั้นก็ดานตายดับบอลนี่ยังเตะปีดองโจดบ้านนี่เพื่อได้โจบ้านช่างไรทอบัดต่างสบายจัดไปก็ตัวตูเตียนซาเลยจมเรียบปะโกลใส่มวยใส่ปีใส่ใบจีบเพลย์ล้มโฮจิมินช่างบ้านตัวดอกแต่ช่างคอมด้าคอมเตยอยู่ให้มันบ้านแต่ช่างบ้านตาตัวดอกฮะบาบัดช่างประมาณไงมันคือเฟซบุ๊กนั่นคือน้องวิอัปปอนตาปนังเด็กแต่ช่างบ้านตาตัวดอกตีดูให้จังส้มอ้อยไปกับจุนบันดานิสัตมาสเตอร์ส้มอ้อยคลายคลุ้นตัวจีเชื่อคลำดำใบอ้อยตรากากรุบสังคมตรากาบานแต่จังเธอเสียกับบ้านเธอได้ยังไงกับบ้านเธอโต่งกับบ้านเธอสะซอกับลาวกับบ้านตะซอเรียงกับบ้านปั่นแต่ใบเชื่อปุ๊บหายใบยึงมีนแต่สัญญาบัตรขมิ้นก้นเพียบโยเธอไอ้ก่อเลียอย่างนั้นได้อะไรได้หายมุ้ยเทียดชมอาล้นตัวหนึ่งสเปะยืงเฮยชีวิตจัตตะกอได้ใกล้คล้วนตะทั่วไอ้บ้านคือยืงหนึ่งเฮยคือเมียนในนาติบ่ยืงเหมือนเฟืองอยู่เธอสมัยจะคล้วนไอ้จริงไปคล้วนไอ้สั้นเช่นพี่ครูไหนปู่กะละติสะเนี่ยได้ปลอดโอกาสคือยืงเนี่ยกูเวียคือมีในนากูเวียยืงตีจมน้อยตีบุญเรียนดำใบสำราญกูได้ท่อมาดาเนี่ยอันเรียนก็เกี่ยไอสำราญกูได้แต่ปัจจัยกูได้ดอกอชามันประกอบตีแต่เมื่อเนี่ยเรียนพิจารณาสำราญบานกูได้กูได้เราบอยึงยึงจังบานเอวิ่งเหมือนแมนมาร้อยพี่ร้อยนี่ปันไตห้าสับแต่หกสับพี่ร้อยยึงหนึ่งแต่ตัวบานบอยึงขึ้นจุดไหนไอ้บ้านตัวที่ห้อสไตล์กรองเรียกยังวันดีไซน์ขมายนะผู้ปริฉบับรถทำรุ่นเกิดเอาอย่างยี่ยี่ยังวันดีไซน์ขมายเลยจมยิปิสไตล์โบราณอัดเช่ก็ได้ก็ไอ้ลางสาวรีได้เอาแต่เอื้อมไม้สลายประต่อเวงปัจจัยบักยมชีวมันดัดสลายจังพิธีมันดัดตายโกงก่อนบานได้เห็นไหมจังโกได้ดำไปสมัยโกได้บ้านตอนเตรียนโดนตายเยิ้งบ้านบนซ้อนหรือตุ๊กสนาวิจิตรละเข้ามาสักมีนายปิดามือเข้าไปสักได้บานมือเลยมือครองสาวยังมีนายบานมือเลยสมเลือกใดไหมโอ้บานตักสั่งออกเนี่ยอาตักปองให้ก็อัดตดได้มือได้ปองบ่ามือปองเตสนาก็ได้ก้มท่าเตปูไปปองมวยสกีได้เลียจังจะสักตื้อหอบเลียไปดามชันเลียแล้วมาหอบเลียจะมันยิ่งชั่วกว่าเลยเตสนาปรู้ใช่ปะแต่ดังปีสังคมมันอาจยกแต่กุมปีมาอันวัดท่าเจตีรู้มันรู้มันรู้ในครุ่งกุมปีดีมันรู้ในครุ่งสังคมปะในบัดนกกุมปีแบบนั่งแต่ปะในบัดนี้วิถีกุมปีแบบนี้ปั่นแตกก็ตายกาตรงไหนคนที่ห่อคนที่ห่อจังโดยขี้เนี่ยยังเรียนในทีนี้ยังตายตายตั้งครูนายใช่ใครยังได้ตัวน้อยจุ๋มไม่ได้จังบ้านไอ้เราเข้ากี่ทำไหมมินดังไงก้นเรียบ้านทำไหมบ้านทำไหมบ้านทำมาแกงเจ้าตาดอกก้นสไลด์ตือเรียนอายุบ้านเราผมไปชั่งน้ำทวายกุมตายใส่ไม่ตื่นวิ่งมาวิ่งมาเถื่อยกรองรีเอ้ย
เห็นไหมอาซอเซลจีกันเจาะชอบมันจังรอดตัดตาเพื่อไปสังคมอาซอเซลแบบนั้นสังคมแบบหนึ่งจังสมัยมุ่นมุ่นเอาไหนลางกรองเรียนมุ่นเอาไหนทัวร์เอาไหนเรียนตายใส่ก็คือบันดึกปั้นเนี่ยคลาสเวียตเรียนอยู่แบบบางเคยใส่จังเมาเพลี้ยมจูบใส่ตามเพลย์เตวดาไต่ครูนจีใส่จูบใส่ตามเพลย์มาตอนมาดอลบริหอนะมีดาวเรือข่าวนั่งไงต้องอ๋อเรื่องใครจะมาบรรจุปนแต่หลายคลาสอัดบ้านคิดตั้งที่เรื่องมวยเตี๋ยโดยตู้สนามไปชี้โครงการบูจังเปลือกอ่องตึบนบ้านมันอาจแปะสบายจึงบางทีให้ได้ตู้สนามไปชี้เอาดังท่าปุ๊บรบกลวนบ้านจิ้งจกรบกลวนนั่งวิบบ้าไหมบกกรแต่ได้บนบ้านนั่งวิบบ้ายังไม่ได้แปะสบายจึงเปลือกท้อแกเอาบางพลัดผัวผัวคลายมีนรีคลาอัลบานเปียเนียเวลไฟกลมเต้วิจิตรุ่งช่วยป้องได้จากบ้านฉันแกไอ้บางพลัดปัญหาเลยไอ้บางพลัดดิอุติฮอผู้ป่าในบ้านสังคมเสงไปแปะหมวกสวัสดิ์เพียบกระทาสมัยปปุลอันแปะทั้งจุกสมัยปปุลอันมีไอโฟนเพราะมันก็สมัยสัตว์วัตถิมาไปมวยมามือไอโฟนป่าในบ้านไปดาบันบาดแกไอ้ดาบบาดขังมุกปีพลุกสักมาวิ่งแกให้ท่านตึ๊ดใส่ตึ้งตึ๊ดเนี่ยแจกดังดำไปเปย์ปะปนมีเตยปูนู้ตาครูไอ้ปะบ้าอย่างน่าดาวบนบ้านดาบ้านผีมกอยู่เสียปนเป็นอยู่เสียนะไอ้ขมิ้นมาอยู่ดอกสักตึ้งปะปนพามาให้เตยปูให้อยู่กระบอกเทียนอยู่ถังเทียนมันตู้สาวเชี่ยตู้สาวเชี่ยสลามเลยกลมบ่าโดยโอนใส่กระปุกตะตู้นู้ดังประวัติคนไอ้ดังตะตูเลยประจังดังชมแพร่เคลี่ยมแจ้งไปพิธามาตุสนาวิเชียเนี่ยในการศาสนามุสลิมเพื่อชนะเนื้อดมบอนวิสาฮาราดมบอนนู้คือเชื่อดมบอนสัจหอยให้มนุษย์ใช้คือสะอาดแต่ได้สมพรแต่ได้ซาแต่มันกรุบเวียนใบปัญหาใบเข้มมันนี่เป็นประจังดังเข้มไอ้ประมาณพวกเขาเมื่อตามกำนายมนุษย์การมุ่งเกณฑ์ในเอพิโซปีในแอฟริกมุ่งเกณฑ์ผมปิดปูดมบอนนู้นวิอัดกระไดเอาวิอัดตะเกียบสมโตวิอัดกระไดผู้มนุษย์การล้างมาตอนเจสลิกเขาอาเตยำยำสัตว์เกี่ยห่าเหมือนตอนยำรุกเจตเตยังสัตว์ตัวสระวิเชียต้องอ้อทำไมยังสมบูรณ์ตัวสระวิเชียปัญหาการตุสราวิเชียมันบานบ่อสายทั่วมนุษย์ดาวตะขอกดาวตะขอกนั่งเครื่องกรานใจจีกาพอดอลผัวใส่กระดาษคือมีใส่อาร์ตกำบังมีแต่ปีอาร์ตกำบังได้วิอาร์ตกำบังมนุษย์ไอ้บ่อสายบ้านจังอ๋อมนุษย์บ้านศักดิ์ศรีคืนจังอ๋อคือลางเราทานไปจันลางเราทานเกี่ยวปีจงทานหนึ่งศักดิ์ศรีปีชีวิตตาทานคืออายุในบ้านได้ดุจเองอันนั้นคือมันมีจิกาอัดกับบางเองจังสมัยเป็นยังเลี้ยจ่าจังปีริมันสเพียตือทวายบังคมครูบ่อตัววิ่งตือคล้ายกิเมดังงอมในขนมสถาบันโนจังไงจังนี้ดูข่าวภาษามันยันนะปัจจุบันชื่อทานในสัตว์ประเทศนั้นมาเนี่ยมันมีฐานะฐานะมันโตเตะก็ฐานะทมเลยก็มีเนี่ยมีฐานะได้ปัญหาฐานะทมเรียนในใบตะกาเพียวประอบตรงเตี้ยพอปีป้องนะป้องก่อนมีแต่อุตสาห์ป้องสกีจริงจังเหมือนก่อนเรียนเชื่อให้ตะการเปียบสกีจริงเรียนเชื่อให้สักดำใบมาช่วยสังคมวิ่งช่วยปนวิ่งช่วยใส่ใส่ยังวิ่งบ่ใส่ใส่ใส่นะก็เรียนจานไปบ่มุ่งเรียนแต่ยกไรอย่าหายก็มาจะไปเรียนจับบรรดาปู่ใครเนี่ยมีบรรดาจานนะใส่ใส่อัดมีครูซาจังเตยเรียนก็มาเวียหัวเดลเลยปนอ่ะเพราะทำไมยังมีกะในปีแซ่มวยอัดจังยกนรีได้แจ้ดังไพ่เกมมาตรวจเข้าให้
บาสันจีเนี่ยมีนประปุ่นได้มีนจำแนกดังคือเนี่ยบาประปุ่นปัญญาบัตรหรือกับประปุ่นมาสเตอร์บานในท่าเนี่ยไอ้กับปุ่งใจจำแนกเหมือนเต็มมาไข่มันกรมมาไข่ก็อัดเธอไอ้ซ้อก็จำแนกบานมาไข่ปรามรอยเด้อก่อนบักดำไปยืงนี่ก่อนบักเบาควายยืงนี่ก็กอดจนได้ปรามรอยเด้อครั้งมาขายเมื่อก่อนมีมาสเตอร์ก็มีบันดาลมีบันดาลหรือก็มีปัญญาบัตรก่อนก็พินก่อนบ่อเงี้ยอยู่ก่อนจะสลายอามันอ๋อแพมหอยดอกปีปปนเจ๊ก่อนเรียนถ้าโควิดดอกบุญที่บักออนไลน์ที่ก่อนอายเรียนก่อนเจ๊แต่บ่ปปุ่นอดแจบ้านเติมแต่ประจกบายบ้านเติมแต่สลิปแปะเอาเบียให้ตัวจำมนุษย์เพราะเอาเมียชีวิตปนตายเพียบโจกใจคือเนื้อสตรายเต้กรอนแต่มีนคอเพลียมมนุษย์สตรายบ้านจริงจำโกนตามระยะตรงศอกมาได้เนื้อศอกเก๋การน้าจับดำมีนกอเพลียมมาได้จับเธอไหมอ่านสิเผอบ่มนั้นชีวิตไปโจลโกนตามระยะตรงศอกไม่อ่านไอ้โกนตัวบานหนึ่งมาได้ตัวหังซาโกนบานตัวหังซาได้เคยยังจังบานสกีก้มรอคืนสกีปองหอโกนนะทำไมความรักการเพลียมปองหอเพลียมเกี่ยวเอาที่ปีพูนในครองตีพูมาได้คือหนึ่งสัญญากากำได้3สัปปะองศาគេអត់ឲ្យគេឲ្យប្រហោះហើយ3ខែក្រោយមកទើបឲ្យប្រហោះឬក៏ឲ្យអ្នកណាធ្វើកូនខ្ញុំឪពុករបស់ខ្ញុំបង្កើតគាត់តូចចិត្តពួកខ្ញុំកាន់ស្ដាយអឺរ៉ុបច្រើនពេលកើតមកគឺខ្ញុំអត់ឲ្យចូលអ្នកដែលចូលបានគឺមានតែខ្ញុំនិងម្ដាយរបស់គាត់ហើយនឹងប៉ែតទេតែប្រឹងគឺអត់ឲ្យប៉ះពេលណាប៉ះទៅដល់កូនកូនវាអត់តមានទទួលបាននៅគេហៅខ្ញុំឃើញពេលដែលពីដីជប់ឡើងភ្នាក់កញ្ញាកញ្ញានេះព្រោះអ៊ីមពូលរបស់វាខ្សោយយើងខ្លាំងទៅប៉ះវាទៅកាន់វាហើយវាគឺប៉ះអីគឺទទួលបានហ្នឹងមេរោគហើយដល់ពេលទៅបញ្យលគេអត់ទាំងដឹងផងបញ្យលថាហ្នឹងឲ្យវាម៉ែវាមកលេងឲ្យជីកតើឲ្យដើមវាមកលេងអូមកសោះហើយចាំមើលបើអត់ធ្វើអញ្ចឹងបានណារយៈពេល3ខែសំអត់ប៉ះពេលវាធំឡើងវានិយាយជាមួយយើងអីវាសិតតែវាអត់មានខ្លាចទេវាច្រែងអញ្ចឹងវាបញ្យលអញ្ចឹងពូវាមានការរំភើបវាអត់យំទេវាតែកាយយើងខ្ញុំឃើញខ្វាយយើងមកនេះបកឪពុកខ្ញុំគាត់ខ្ញុំសុភ័ក្រគាត់ថាអត់ឲ្យទេអត់ឲ្យទេកូនខ្ញុំទាំងអស់គឺខ្ញុំអត់ឲ្យអ្នកណាចូលជួបទេក្រោយ3ខែបានឲ្យចូលជួបគឺមានពូវានៅរស់100ឆ្នាំទៀតជួបថ្ងៃណាក៏បានដែរគ្មានមកសំខាន់អី3ខែហ្នឹងទេអាហ្នឹងត្រូវតែមានចំណុចហ្នឹងអេឧទាហរណ៍ណាអ្នកណាឲ្យមើលទៅមិនបញ្ហាចំណុចទី4ខ្ញុំបាននេះហើយខ្ញុំបានចូលចំណុចទី5អញ្ចឹងណាបាទទី5រៀនដើម្បីបន្សល់ស្នាដៃជួនសង្គមនិងនៅលើផែនដីនេះចាំគ្មានអ្នករៀនណាមួយដែលចេះធំធាត់ទៅមិនបន្សល់ទេឧទាហរណ៍ស្មាតូសបើខ្ញុំលាចាក់លោកនេះទៅក៏ខ្ញុំបានបន្សល់រឿងកូនខ្ញុំបន្សល់ហើយមិនតិចទេប្រាប់អញ្ចឹងកុំបាច់អីណាខុសពីព្រះអង្គបងអត់មានទេខ្ញុំមានបន្សល់អីសិភៅស្នាដៃឧទាហរណ៍វចនានុក្រមរបស់សម្ដេចសង្ឃរាជជួនណានព្រះអង្គចូលទីវង្គតរួចទៅហើយប៉ុន្តែអ្នកណាក៏នៅតែនឹកឃើញព្រះអង្គទោះបីជាវាមិនក្បោះក្បាយក៏ដោយពាក្យនយោបាយអត់មានទេនៅក្នុងវចនានុក្រមរបស់ព្រះអង្គនោះពាក្យការទូតក៏អត់មានដែរពាក្យរូបវិជាគីមីក៏អត់មានដែរចឹងហើយបានរៀបមណ្ឌលសភាបង្កើតក្រមសន្តានក្រមនោះពួកអមេតេប៉ុន្តែមនុស្សគំនិតមុនដំបូងគេបងអស់
ได้บังการมินวัจนานครามขมายเย็บปีตัวสนาวิเชียพระตงสลับบัตโซกราตสลับบัตอริสโตสลับบัตเซเนกาสลับบัตปนแต่การนี้ยี่อังพีมัจเรียลิซมอินเจอริซมการนี้ยี่ปีสัมผัสในยมกินยี่ปีพระตงการนี้ยี่ปีมโนในยมกินยี่ปีสุกราตตัวสามชี้ก็ไปเต็งจีปีพอปดจีไซจีเนตตัวสนามวิเชียตัวสามชี้ไอ้แก่อินเดียลิซมพวกมโนนิยมพวกสามเพรียนิยมกินยิ่งท่าคือมีสามเพรียมันอาจจะตีในนาบานไอ้พวกมโนนิยมกินท่ามโนบังการเต็งปีดวงจัดจัดดาวตัวในตีที่สำคัญมีนจัดคือมีนเอาไว้ไว้จังอ๋ออุจิฮะปัญตาเลยเซ็งสมัยต้มอาต้มขมิ้นไอ้มิ้นตะบองสปอตะบ้านตอนสมัยต้มสัตวัตตีมาไฟมวยตัวละมิ้นเลยสิตัวละมิ้นไอโฟนตัวตะมิ้นใส่แต่ละเวงอุจิฮะที่ฮะที่ฮะปัญสมัยนู้นสมัยสัมเพรียนี่สมัยมโนนิยมอาเต้เนี่ยนะประกันมโนนิยมอาซีเพียชานคือสัมประนิยมยุโรปเนื้อแต่ประกันมโนนิยมนิรีได้สะอาดเนื้อยุโรปนิรีได้เรียนจุ่มแม่ดังขั้วจังบางกีตาสกยุโรปเซนนะจังบานเซย์ล้อเตอร์เตอร์บนอะไรยุโรปเข้าไปยืนเขาเปียสิเติมนาไลสดแต่ใส่สะอาดๆนั่นต้องกุยเรียนกุยล้อให้สะอาดเตียนใส่ล้อใส่สะอาดขอกเนี่ยแต่นั่นต้องจังยังจับดาวมึงจับดาวมึงดังท่าเอาไว้ได้สำคัญนึกคงชีวิตกอดจับดาวกอดติดจะลมทำไมยังอุตโตสลายนี่มวยช่วงมามินเตะปะปนแน่ช่วงมินลานแช่ช่วงมินเนี่ยยู่กับโบ้มินเนี่ยบักลานรบจะล้อมทำไงนี่รบคือกอดสลายเนี่ยน่าได้มินเตะก็เศร้าคืนกี่ตีนกี่ตากี่เลยบ้านมันนึกเลยบ้านได้บ่ายเชิญบอสได้มาบอสก็บ้านนะยิ่งปีเรื่องประวัติศาสตร์ก่อนแจ้งประวัติศาสตร์ได้ยิ่งปีตัวสนามเชียร์ก่อนแต่อ่านหนังนิริศาสตร์นิริรอหรือกระดาษใบบอกบอกหนุ่มเฮ้ยแต่บ่อยลุยติดเตะทีมันประกอบเตะแต่บ่าซีสั่งแต่แปดสปรัมพี่รอยไอ้เข้มยิ่งจังแม่เนี่ยพวกเข้มมันคือแค่สตาร์ดี้อุตสาหกรรมเนื้อสกปรกไม่เป็นนิรินาสลายยังไงจวนได้ยอรอบเพลียมเมียนเพลทไอ้บุตรปีสลายปู่ขยมปีนั้นขยมหาดูจิมันมีแจไอ้ที่ปันแต่อุจจอมือกี่รอมจังมือตะดอกปลาไม่ตีขึ้นไอ้ดาวรอมบานปิดตาจังคืนไอ้แจมาบ้านไอ้จังอุจจออุจจอความจุจจอไอ้กี่ล้านทำแจขุมหมกปันอัดเฉพาะเลยขอแจทำไปปลอมของไอ้มือใส่ตามนานยังตายยังแจได้แต่อัดเฉพาะเลยจังเรียนแบบไม่บรรซอสานไอ้ดาวตัวในที่สำคัญนะคือเมียนเนี่ยน้ามันเนี่ยมันนึกการเมาหนังบัตรตะวิ่งบรรซอไอ้โกนใจปนตายชนะได้มันไอ้เก่าลูกบานเจโอมาราขมายมตอนเมียนเนี่ยวัดซะยี่ปีวัดซะขมายเมียนตรังเงียบโอ้ยจังจังยี่ปีหนักครั้งเจวรมันติมเปิลดาวเปลสมัยจุ่มเนิบหุ่นใส่ประวัติศาสตร์เตยแต่ตะตุสควากาเปิดเรื่องไหนชื่อจับเรื่องไหนปุ๊บปุ๊บละไม่จะเรื่องจังเวียดไอ้นี่บ้านเต้จังไหนกายไม่ก็กายแต่รู้ได้บนซอลขณะยี่ปีจังบักเข็มดักสเปียร์สักชมสเปียร์สมัยอังโกตรอกไมครุบสมัยกาลอ่านหนังสมัย
ชีวประมาณที่ปุ่มเปิลตอนสมัยได้โจแซนพลอยไฮเวย์วันหอยไฮเวย์ยีสมัยคราวก็ขามีนสมัยก็ขามีนบันซอลบันซอลตัวแต่บันซอลยีปีอ่ะปีเลียนปอนปอนอักระก็สอลอัลออก็สอลกาขยมตั้งดอรินสกีมุนบงกิสัวในมาปีนาขยมทำมาปีกัมพูชีขี้อันสกอลในสกอลปอนปอนเนี่ยโอ้สกอลว่าตั้งตั้งดอกิสัวแต่ปีสกอลแต่ปอนปอนหายดังนรดามเซนุอัศวรกรรมเชียร์ที่อัศวรจังสมัยปัญญวันยืนเตยเพื่อวัดบางไฮกรมคลาดบางไฮที่ประเทศเราบอกหลวงกรมกรมคลาดบางไฮในสายได้จีนมาถูกหายกรมพลิกกันไอเตยพองได้จีนมุดรูปเราบอกเชียร์ยืนกระโดดเกย์เตยเวียนบานเราบอกละอบ้าเหมือนบานละอบ้าเหมือนบานละอก็ยืนบรรทุกออกไปออกไปบ้านสกอร์กัมพูชีที่สกอร์ติกนะปีพรุ่งกัมพูชีกาดมอกบางในคืนจัดสงเครียมจังหวัดเข้มสู้เนปราจอเมริกแต่เพิ่งเข้มจ้างไปอเมริกยี่จีนอันหนึ่งแต่ยังอเมริกาจีนจะบดจนหอบชมดักใบสมนัวสมนัวตีมวยชมสู้ท่าให้ไอ้บ้านปุจิจุนเลือกไปพบโลกกรอนบ้านสินเชียดอเมริกเธอรักโดยอเมริกตีปีให้ไอ้บ้านจีอเมริกมีนศาสนาชาติแต่อดบ้านจูบสังเครียมกลายไปจบสังเครียมซีวิลชาปอมใบร้อยแปดสับผมเปิลมาคือท่าจบอดเคยมีนประตอไอ้ติดติดหากขยมบ้านภายในมาสังเครียมเราหดตีใบเนื้ออเมริกจีนน่ะโยศาสนาหนังเตยไต้อันมีสกิลปุ๊บกัมพูชีกันปุ๊บปุ๊บกันสปีร้อยบางใครมาสกิลเราขึ้นสู้ใบสมนัวหนึ่งคือถ้าเอ๊ะไหนจังนั่งไต้อเมริกจังขึ้นมันชาติการ์ดิปากขึ้นมีจำไรอ่ะให้ขึ้นท่าเตยไม่ขึ้นอันมีลอยผ่องไหนก็มาร่มตามขึ้นเจ้าอีอัดวีซ่าปกปีนั้นแต่อเมริกตัวมีนลุยในตัวนี้กี้หรือก็มีนแต่ยังจูงกี้เทียดมาคายซามสับเรียลจูงเลยจะกามอนไม่ก็บานเตอร์ด่าสุพิชชอบเพลียมบานเตอร์เพลียมใบคายปานไม่เตอร์ใบคายจะมาแก้เอาจะมาคายเตอร์บานมาคายปูมาลีรีมเลยตัวเพียตัวมาลอันนั้นเตยนี่จังยืนเรียนนักฆ่าเตยแต่บนซอบนซอที่มุ้ยสารนาบ่อยยืนบนซอที่ปีนี่ใครเป็นบอลบ่อยยืนให้สารนาเตยแต่สุเซดับใบบนซออันนึกจุ่มนอนกราวสักษาใครกสิกรรมยืนมีนกะไรใครปฏิทานยืนมีนกะไรใครกี้มียืนมีนกะไรหนึ่งเป็นขางมกรีบมือสะเพียนหนึ่งบังกัดกันไล่ปีศาจแต่ยังขวักทาวิกาวิลเลียนเป้ระยะเป้ใบชั้นนำในเครื่องมอการเจี๊ยบเทียนริมรัสเพียนี่สั่งแต่ขมิ้นเป้สมราปรักมันเงือบม้ากรุษากับสุธาตั้งน่ะผู้ทอมรามหรือใส่ไงใส่ตั้งน่ะภายเมืองกลางเลยตามพัดเมียนแมนคือกามิชิช่วงบ่ายมื้อไงใส่เชี่ยพรุ่นเชี่ยพรุ่นจังเต้าแต่โซเซ่ให้ตั้งชัดท่าอันงอปเตอร์เอาพวกเนี่ยเรียนคราวมาเปิดแบบมาสเตอร์เอากี่นึกขึ้นท่าสาใดว่ายืมปานอ๋อคว้าตั้งน้าเก็บบันไทยมาต่อติดคว้าตั้งน้าเก็บบันปิ้งบันไทยติดสก๊อตได้ริจมร้านคือสก๊อตได้บ้านบันซอลแบบหนึ่งเปิดได้โจทย์ตั้งบันอะไรกี่มวยอัดดอกครุ่นด้วยเ
ปต่อตัวเซปต่อให้เรียนอ่านอาบานจานอ่านคือการบังพนัดกรมนัดมนุษย์เอาจุลีอ่านคือดำใบอามนุสไฟน์จุลให้ปอร์มิ่งตั้งแต่ยกแล้วอ้อกระตั้งแต่ตุ่นตัวปันตายยื้อจีเนชรอกจังบ้านเอาไว้ในลือยิงตีในลือยิงตีจังสมัยให้โสมอาชีสไรไปกับจุนบันเดินึงนิสต์ทนามาสเตอร์แต่งอ้อถ้าให้ได้บ้านยื้อมาบ้านปุ๋ยสนาการนี่วิชีกมพ่อพิภพโลกโควิดดอกผมบุญโควิด19บานធ្វើឲ្យយើងមាន3ចំណុចដែលคล้ายទៅជាអ្នកបំលែងធាត3ទី1คล้ายជាពួកចារកម្មគឺបិទមុខរហូតឃើញអ្នកដែលបិទអញ្ចឹងពីដើមសិតតែពួកអ្នកដែលទៅយកការគេឬគិតប្រពន្ធឬក៏គិតស្អីហ្នឹងពួកពពម៉ាស់ឬគេចូលវះកាត់អីបើមនុស្សសាមញ្ញមនុស្សល្អដូចខ្ញុំហ្នឹងអត់ពាក់ទេខ្ញុំនិយាយលេងនេះគុណអត់ពីគុណពាក់ពីគុណខឹងកណាទេគ្រាន់តែនិយាយទេនឹងក៏ដោយសារកូវីដដែលធ្វើឲ្យយើងបែបហ្នឹងទី2កូវីដធ្វើឲ្យយើងឃ្លាតឆ្ងាយឃ្លាតឆ្ងាយពីគ្នាទាំងអស់ទី3កូវីដបង្ហាញអំពីមនុស្សទាំងអស់ស្មើគ្នាមិនមែនអាមេរិកមិនងាប់នឹងកូវីដអាណាខ្លាំងជាងគេអានឹងងាប់ច្រើនជាងគេព្រោះពីដើមប្រទេសខ្លាំងវាមានអំណាចស្លុតគេដើរស្លុតគេស្លុតអីស្លុតកូវីដអត់បានវាទៅអាប្រទេសក្រអត់ទៅងាប់វាទៅអាប្រទេសមហាអំណាចងាប់ហើយខ្លាំងធ្វើនុយក្លេអាប៉ុន្តែធ្វើនុយក្លេអាធ្វើខែលប្រឆាំងមីស៊ីលដើម្បីការពារមីស៊ីលប៉ុន្តែមិនអាចប្រឆាំងកូវីដ19បានអញ្ចឹងកូវីដជាអង្គដូចកតើវោះវែងថាលើលោកនេះមនុស្សមានតែមួយទេបើមិនការពារងាប់ដូចគ្នាគ្មានអាមេរិកគ្មានរុស្ស៊ីគ្មានចិនឲ្យតែមិនការពារកូវីដកូវីដចូលទាំងអស់អញ្ចឹងកន្លែងហ្នឹងគឺជាករណីពិសេសដែលកូវីដជាអង្គដូចកតើវោះត្រង់ប៉ុន្តែលក្ខណៈពិសេសដែលកូវីដធ្វើឲ្យមនុស្ស 4.0 ជំរុញឲ្យលឿនពីព្រោះបើមិនបានជួបគ្នាក៏ប្រើប្រាស់ 4.0 ដែរវាជាអាវុធមុខ2មុខ4នោះមិនមែនមុខ2ទេទី1ជាការវោហវែងគ្មានមហាអំណាចមនុស្សដូចគ្នាគ្មានប្រទេសតូចមានប្រទេសធំតាមមិនការពារងាប់ដូចគ្នាព្រោះប្រទេសធំវាអាចអត់ងាប់នឹងមីស៊ីលដោយសារវាមានខែមីស៊ីលអាប្រទេសធំវាអាចសន្លត់អាប្រទេសតូចដោយសារខ្លួនមានមីស៊ីលប៉ុន្តែកូវីដអត់ទេទី2នារីដែលស្អាតខំម៉ាស់មិនក្រៃមិនខំម៉ាស់ទេពួកបិទម៉ាស់ហើយគ្នាណាមើលឃើញទេហ៎បរោះដូចគ្នាមិនលាក់មុខទេវាជាស្វ័យប្រវត្តិទៅតលាក់អាហ្នឹងវាយើងគិតចឹងអញ្ចឹងការមករៀននៅរៀនសភាបកបកាយវិញខ្ញុំមិននិយាយច្រើនដោយសារតែពេលវេលាហើយអាចសួរខ្ញុំបានរាល់សំណួររាល់ដែលឆ្ងល់ពីព្រោះខ្ញុំបានជម្រាបជូនថាបណ្ឌិតគឺខ្ញុំជាអ្នករៀបចំឲ្យមានថ្នាក់បរិញ្ញាបត្រចងពោះឯកឧត្តមបណ្ឌិតសភាចារសូនសំណាងជាអ្នកបង្កើតឲ្យមានទី1ក្នុងប្រវត្តិសាស្ត្រខ្មែរនៅក្នុងសម័យដែលចូលសែននិយាយពីបរិញ្ញាបត្រចងពោះអត់មានទេស្រុកខ្មែរអត់មានទេលើកទី1ប្រវត្តិសាស្ត្រនៅឆ្នាំ1999ចាប់ផ្ដើមរៀបចំឆ្នាំ2000ចាប់ផ្ដើមបានបង្កើតថ្នាក់បរិញ្ញាបត្រចងពោះហើយពីណាថាខ្មែរមានអានឹងកុំជឿថ្នាក់បណ្ឌិតដូចគ្នាខ្ញុំបានជួបអៃដាមឧបនាយករដ្ឋមន្ត្រីការគាត់ត្រឹមតែទេសរដ្ឋមន្ត្រីទេគេឲ្យខ្ញុំចូលជួបខ្ញុំចូលជួបខ្ញុំថារឿងអីដែលយើងមិនបង្កើតថ្នាក់បណ្ឌិតបើខ្ញុំរៀននៅស្រុកគេខ្ញុំក៏អាចរៀនបានបើមនុស្ស700នាក់គេរើសយកតែ4នាក់ក្នុងនោះមានខ្ញុំដែររឿងអីដែលយើងមិនអាចបង្កើតថ្នាក់បណ្ឌិតចាំទៅរៀននៅឡាវរៀននៅវៀតណាមរៀននៅថៃគាត់ឯកភាពឲ្យបើកសុំទៅសម្ដែងនយោឲ្យបើកពេលហ្នឹងបើកបានពេលដែលបើកហ្នឹងគឺខ្ញុំបានសរសេរដកស្រង់ចេញពីសភៅ5ក្បាលនៅបន្ទប់ខ្ញុំទោះសប្ដាហ៍ថ្ងៃ
นั่นช่วงสอบไงช่วงเธอล้างเต็มประเทศรัสเซียเพียมดาวไปตียกไอ้กระซายุงโซเซระบีบโซเซนี่ใครประบอดนั่นช่วงโซเซให้ยิมปกุลต่อไอ้กระซุงอัปรมทนายสักซาซาเชียวเป็นความสลับมาได้ดาการนั่งชมมีกุศลอะไรนี้สมภัยตู้ดักชมมันบานดักนอมปิดดาวชมเปรียนชมนายนอมพ้องดักนอมพองไม่บานดักนอมปีโปรอัดไดเมียนจีเลือกดมโบมมันดังเสียบีบไม้มันดังเธอบีบไม้หายไปกับจนได้ชื่อรือยกชมนายนอมขึ้นไปกับจนนั่งมันจับไปเนี่ยได้เรียนจุบชมจับแต่อ๋อพวกชมแต่ก็หายแต่แต่ในนั้นอาซาเตียนพวกชมมือชมมือชมอ่านปัจจัยเหล่านี้ชาวอาบานมองเรียนฮะชาวอาบานนายนอมตีปีพวกชมม็อกเชี่ยประเทศสถาบันบักชมกุยมือแต่ในคายวัดรีดมันจะเพี้ยนลงไปกว่าแต่นาหายจังมีดักน้อมตรัสตายโชยบานคู่สมรักอาบานชายกลมกึศฉลางใบปีย่อมดังทับริ้นบานลุยนายน้อมบานลุยปนตายบักเข้มขึ้นแต่ปีเรื่องลุยตายเข้มบนซาลไอ้สำหรับมนุษย์จุ่มนันตรายเข้มช่วยในเรื่องกูการนั่งดาวเปลือกขมายแต่ช่วยเรื่องจุ่มหอมมวยดอกรังหมอมขมายเธอบังการเอาไว้สำหรับครูนายก้มบนเตี้ยยืนหนึ่งรีบจำประวัติศาสตร์เพื่อได้อ่านประวัติศาสตร์หนึ่งแปะปอนจมูกริมเดสปีหายนี่ยี่ปีอัศราตุบะอัศราไงใครก็ยึงแต่เรื่องเล่นแต่เราปรางเนี่ยยึงมีนบ่ยึงสดเสชีพิศาทำไมยึงเต๋อแต่มีนบ่ยึงติดเทียนมอโต้ดบทุกแท็กซี่เลยเบาบางหายยึงแอบกรุบดำบอลต่างอดำไล่ปะปายก็มาได้จังเติมซาทำไมวงจ่อวงลางโยมองอะไรยึงแอบมุนชมเตยมุนดูรีชมันจ่อหัดทะเลคาดำไปดำแกะท่าวิกาผู้แอบต่างหายจังอยากไปปีชนำจับก็มา goodbye foreverWe can say, see you again. I love Cambodia because Cambodia is smiling. I love the people of Cambodia. Come on, bring na ka doi, bao ke phut ke. Ka ta ne. Hai nung chien to do prap tiet tha nung tam lai pa man tiet. Yung nung thua kai ka nungยังอัดประตูปีนาเต้อมเรกนี่คือชื่ออมเรกอริมันสเพียมาถือบ่ได้จะประตูสถาบันนี่สถาบันประตูของเราหดยังอัดเต้มันนี่คือขอดกาไรช่างเก็บบานยกสิเพิ่มมวยใส่เอาปีอัดกระดามจังเนี่ยเห็นกาศิกรรมขวานแต่บันดึกใครกาศิกรรมมันควาเลยอดกระดามเบียบไม่โกตักดอกเบียบไม่สมัยโกใบไม่จำในโกเบียบไม่เทวรีบจำอะไรประกาศสุปะในเมื่อแต่ไม่ประกาศทอมจิตเบียบไม่อันสุดแต่บันดาลต่อเสียได้อัดควาเทในรีมนั้นเพื่ออัดควาเทติดเทียดยืนนึงบันดอกบันดาลเทียดนึกสกเก้ก่อนน่ะมันไต่ก็บันดาลได้ก็มีบันดาลได้ตาขมังมีโจจะทำไมกิสักษาปีบีเฮฟเยอะบ่าวเหี้ยสกเก้คืนเนี้ยอดบานมันดัดเธอสะเพยจะขมังให้เจ้าหรอเราเกมินมันดัดครั้งมาไต่ดึงขมังให้อาการปกติเธอสะเพยมากระบาดตัดแผลสลักมาสลักก็แม่ก็แม่นี่ให้การเลยแต่เคยปีนามีคนโตมีไหนมีอะไรติงเนี้ยสะเพยนั้นบ่าอัดให้บ้านนี่ปกติสักษาใช่ไอ้ปอนะเด็กขมิ้งเวียเคยตั้งเวียตรัยไปจับที่สักษาเตียนไอ้ปูน้องสมบันดมันบันดมาปรีนมาไต่กี่สักษาอันปีเรียบจอมพลัดตะพอลเอาขมิ้งยังเรียน
ให้มาปิดโต๊ะไปอ่านไปเรียนทมล้างมาว่าอัดสบายกันแต่ไปพร้อมอ่ะแล้วสะเมื่อไหร่พายเจียหายบองใส่ใส่กระดูกปูนใส่ใส่พายเจียมันจะบองเข้ามาเนี่ยนาทีนี้ไอ้สกอเนี่ยหรือก็พระพายเนี่ยไปรีบเก่งอ่านเรื่องวิสระไอ้ล้างแต่อ่านไปแบบนี้เนี่ยก็แต่ย่อพายมาอ่านเอาเบียจังตุ่มล็อกไปโต๊ะហើយសូមឲ្យនារីខ្មែរយើងកុំកាន់តែកបោបលុយចេញដំណើរកាន់កប្រោងឬក៏ថង់ធ្វើពីកណាត់ពេលដែលកូនបោះពេលដែលដើរលេងនៅសួនច្បារដើរលេងអីពេលវាបោះពង្រៀនឲ្យវារើសដាក់ចូលក្នុងថង់បើវាកើតមកវាអត់ដែរបោះចោលតើវាបោះចោលអត់វាអត់បោះទេហើយបើបានជោគជ័យកាលណាយើងកែសង្គមកែដោយប្រព័ន្ធអប់រំយើងរស់អស់មួយជីវិតតែប្រើច្បាប់ខ្សោយវាមកដដែលអូម៉ារ៉ាវាធ្លាប់តបោះពេលយើងពាក់មួសស្រាចរច្បាប់ឃើញពលិដោះពុកដល់ពេលឃើញពលិពាក់វិញអញ្ចឹងដល់អញ្ចឹងពលិខ្លាចជាអីខ្លាចជាចោលម្ដងពួនចាំហ្មងរកវាក់អឺអានោះវាអើព្រះពុទ្ធតបុកអនុគ្រោះរាចរបាត់អ្នកណាអ្នកបកើតក៏បាច់ធ្វើអញ្ចឹងសម័យនេះគេមានកាមេរ៉ាបើអត់ពាក់មួកទៅដល់ណាក្រោយថតកាមេរ៉ាហើយយកមកចាំចាប់អានឹងឲ្យពាក់មួកបញ្យលអប់រំមានប្រយ័ត្នពេលប្រហែល deadline ហើយចាប់លេខខំទៅបាត់ពួនអាបាត់ពួននោះចេញមកខ្ញុំមិនចង់និយាយទៅកន្លែងណាប្រាប់ខ្ញុំមានទៀតនៅបទីស្រីម្ដងងាប់ភ្លាមមន្ត្រីខ្ញុំស្ទុះតដកថានៅស្ងៀមយើងមិនមែនប៉ែតទេខត់អាឡានមុខអាឡានក្រោយវាប្រាំងវាអត់ស៊ីទៅបុកអាម៉ូតូកដាលផឹងបុកទៅជុងប្តីនឹងជុងនឹងកាងឡានប្រពន្ធយំងងមន្ត្រីខ្ញុំស្ទុះលោតដកជាឈប់ខ្ញុំគំយកអមែនប៉ែទេទៅកសាងសំណុំរឿងខ្ញុំទៅពេលខ្ញុំទៅដល់ទៅបានកសាងសំណុំរឿងមកម៉ូតូខ្លាចប៉ូលីសប្រាស់ចេញទៅបុកឡានហេកសាងសំណុំរឿងភូតអានឹងហើយគ្មានវិជ្ជាជីវៈត្រូវមានវិជ្ជាជីវៈចង់ចាប់សម័យនេះអត់ប្របាក់ចាប់ទេកាមេរ៉ាហើយត្រង់សំចាប់ទៅហើយចូលមកកុំបិទពួនឥឡូវសម្បូរដាក់បិទពួនសឹងគ្រប់ផ្លូវបើមិនជឿចេញទៅឃើញហ่ะកែសង្គមខ្ញុំដឹងថាគេខឹងខ្ញុំប៉ុន្តែការខឹងត្រូវតែហ៊ានកែដើរទឹកត្រូវតែប្រឡាក់ត្រូវតែសតឹកប៉ុន្តែត្រូវតែជួយកែសង្គមដល់តូចមួយនេះយើងល្អទាំងអស់គ្នាចឹងហើយបានរៀនមនុស្សភាពគឺឲ្យមានបំពុងទឹកដើម្បីកុំឲ្យចោលសម្រាមកុំឲ្យចោលសម្រាមហើយទៀតអាញាធរនិយាយទៅផ្ញើសម្លេងទៅឯដំខួងស្រេងផងមិនមែនមិនឲ្យគេបោះសម្រាមគ្មានធុងសម្រាមទេត្រូវមានធុងសម្រាមឲ្យគ្រប់កន្លែងប្រហែលដូចនៅចិនឬនៅប្រទេសណាក៏ដោយដូចនៅថៃក៏មិនខ្ញុំនិយាយយកអាប្រទេសស្បែកសយកមកនិយាយយកអាប្រទេសស្បែកដូចយើងកពស់ប៉ុនយើងភ្នែកដូចយើងយើងកំតន់ដល់ការបែកចែកសម្រាប់ត្រឹមតែមានធុងសម្រាប់បានហើយនៅលើផ្លូវសាធារណៈ300ម៉ែត្រតើមានធុងមួយឬក៏ប្រមាណ100ម៉ែត្រមានធុងមួយកាលណាយើងផាកហាមចោលសម្រាប់ប៉ុន្តែអត់មានធុងគាត់យកទៅចោលណាគាត់យកទៅចោលណាយើងទៅតែមានធុងសម្រាប់មិនតាន់កោបាយចែកសម្រាប់ទេដំណាក់កាលទី1ប្រមាណឆ្នាំត្រូវមានធុងសម្រាប់ប្រមាណឆ្នាំត្រូវមានការបាយចែកសម្រាប់វីតាមីនដំណាក់កាលរបស់វាប៉ុន្តែស្ត្រីដើរតួនាទីសំខាន់ណាស់គ្មានកូនណាដែលមិនដើរជាមួយម្ដាយទេតែប្រិចមកគឺម្ដាយថ្នាក់ធ្នមអញ្ចឹងម្ដាយទៅតែកាន់កប្រោងបង្រៀនវារើសក្រោយពីវាលេងអស់ហើយបង្រៀនវាប្រមូលយកទុកកន្លែងវិញចឹងធំឡើងវាអត់ដែររត់រាយទេ
ปีเซ่เนี่ยได้มีฐานะการได้ท่องเที่ยวติดเพื่อกลุ่มรู้การแต่ละอชมพูกีบอยโยละอไปตกกลุ่มรุ่นขวัญแต่รุ่นตกผู้รบท่าผู้นามินดังเงี้ยไอ้เป็นคุยคนกร้าวกร้าวจันอ๋อถือตกไปทักรุ่นก็ไอ้ก็ทักมาค่ะจันปุ๊กกี้กี่ลึกผู้รุ่มข้ามขี้ข้างกร้าวดูขี้นี่จังยิงดูขี้นี่จังปียิงต่างออกนี่ฮะก็มาร้องทั้งอันเจ้าสมัยอะไรนี่ขี้นี่นำมือเคยอันเจ้าทั้งไปโดนบ่อยยิงอารมณ์บ่อยยิงเตอร์แต่ยกหมกล้านล้อเตอร์แต่มีทงสำรำมวยหนึ่งสำรำด่าสำรำปีคืนทงสำรำยิงยกอันนั้นแต่จักมันไต่ช่องดูขี้นี่ตัดช่องจีล้านนามวยอับคืนคำท้าน้องละมอมให้กรมเอาเมียนบันดัตสัญญาบัตรเอาบันดัตบานชาญพ่อกรติดทงสำรามบันดาเนาะล้านไอรอบเมินทงมวยตรมแต่ใบบุญปอนนี่มาเมินนี่ติงยมดาเมาจังพี่ยื่นจังพี่ยื่นจังพี่ยื่นจังสมเอายึงร่วมสมอาประเทศยื่นเมนนี่นะสมอาประเทศยื่นบ่าหายมวยที่ได้สมประดำในไงนั่งไปกับจุนบันดันก็โดยจิตระปัญญาบัตรจังพัวก้มโจจัดบังหันดำชื่อรุ่ยหายตาจักตักอัดมีนในยีดำชื่อคนไหนหายก้มก้อชื่อมาดำแต่ดำก้อชื่อตัววิญญาณติดแม่นปั่นตายวิจิตรมันจะรูประบายยังไหนยังบ้านบังการเปลี่ยนอาเชื่อท่องมีกระไรดอกรุ่ยให้แต่ก้นเชื่อแต่ยังเป็นดอกมันต้องมีกระไรดอกตัวใบยืนมันต้องเอามาลบมาเพชรน้ำก้อยมากบินดังมีมาลบหาบินดังปลาท่าเอาเนี่ยดำเชื่อก้มแต่ก้อเชื่อปีเปรย์มากัดจักเนี่ยแต่ก้อยอมมาหายอมมาดำอัดนี้ดิใต้บ่เกี่ยเป็นดอกเรื่องไรนั่งหายก้อยอมมาดำอัดอะไรแต่บ่ก้อแล้วบ่ได้ดอกทองมาชี้แต่ยอมมาดำก้มก้มเขียวป้องเฟซบุ๊กได้ปันใจมันใส่มือเลยบางกิจมัยที่อายมือก้นเชื่อตอนมีไรตามมีกิบดอกคางรกคาประมาณคางนึงมีปลายนึงกิบดอกติดส้มก้นกินนึงโยมาดามวิติวิยูนติดแมนหายวิจังปิชาดังน้อมช่วงวันเดียนดามทางดังน้อมนะปันชาดังน้อมติดจังกลมรูหล่อกลมก้อเชื่อดอกหายมิใส่จิตบ่ดำก้นเชื่อหล่อมองบ่จันกิบเซิงกิดำดับบอลมุ้ยกิดำมองกิดำหายกิดข้อจะตัดดำปุ๊บดำใบงี้สูรดำใบสมาร์ทเนี่ยยึงดำก้นเชื่อแต่ดับพรำชรามตีจังดำไอ้ทนงใบกิญุ้งหนึ่งนวลชักตราคล้องจุกอมยึงไอ้ดำบานส้มดำหายก้มตุ่มล้อไอ้ก้นใจดำให้ติดจั๊กตักอันในยีดำคุณไอ้ตึกกว่าตึกใส่การมอชิมันนึกเพราะตึกดำดำเชื่อไอ้บ้านมาดำตึกพอดกำนัดไอ้ขมิ้นมาเนี่ยตึกรีบจ้องเที่ยวบ้านมาครองสลับตึกบัดในจิตใจอันนั้นตีหอขึ้นก่อนตีหอได้ก่อนตีหอเลยตึกมีนอันนั้นตึกมีนั้นจังกรมกว่าบกว่าจากคนไหนดำก้อยไรกี่บ้านไหนโยกโกนกินจำเข้มบ้านบางกายโกนอันนั้นโกนจำmên bà cá con này bà đâm đâm chơi cứ đâm con chơi bà cá con cứ con bà cá trên pì tây mà đai ở cầm nai về mên cho con kia mình cho mà uất phải khiếm ban bà cá con mùi mấy thứ từ miên sao thò lại đằng xôm ơi bệnh địch master để cho từ miên là nằng trên pì khôn dương cá ao rôm bia lủng ba bàn tay bao vịt tay hơi suy cướp chùm nòn suy cướp chùm nòn tay bà cá ăn được watch upบักควันจะเศร้าเพลียมเหมือนเนื้อไอตึ๊ะอันใหญ่ใหญ่แต่บักกาเอารุมซีจานจำนวนนะบ่าวแบบไอ้เคยเอ้ยเว็บบ่าวเจ้าสมรามพองไอ้เคยไม่เว็บบ่าวเจ้าสมรามพองตาเว็บบ่าวบ่าวเลยก้นใจเราบ่าวยืนบ่าวแบบไอ้เคยเออปุ๊บเว็บตาเว็บบ่าวพองตาใจยืนไม่เห็นบ่าวเลยเว็บเห็นบ่าวเลยบ่าวบ่าวไปจุกอลบกเพลียมซาลุไปกับจุนต้องออกสระเตอร์สระรบสระไปต
ตสร้างกับปูสักบอสสมัยนั้นสามเลยบอกพูดเรื่องแก่ๆเอาจึงเรื่องมาดักเอาจึงเรื่องมาดักบัดเนี่ยนะบัดบริพาเลยแก่มาดักบ่ยืนเวียนพลอยกิดดักได้ยืนนึกจะป้อนมาชูกระบอกเลยที่เลือกกระบอกมาดักขมายังสาวหยุกมันอยู่สอบหล่อบานเหลียบเถอะบอกกีทาบานเหลียบก็มาสอบจังไปยืนตั้งออกเนี่ยดับใบเป็ดเกมเอาตู้สนามกันโปรกัมพูชีได้ตู้นี่ที่ทมนะคือติสจอร์นงายไปกี่โจลมอกมีเกมมีนจมเนื้อจัดท่ามอกประเทศสันติเพียบมอกประเทศละอประเทศแต่มีนสลัดทอประเทศแต่มีนปาริธานเอาเกมมีนป้อมน้อมจังตะวิ่งมันเหมือนกี่บ้านนอกกี่อารมณ์เอากระโบกจวบเฮ้ยใครชอบจีอารมณ์คลายกิเบาผมเอามีนอันหนึ่งอันหนึ่งให้จิ้มมาร์เก็ตติ้งจิตทิพซามวยดอลล่าได้ไปซับไซต์เจอเลยไปพบโลกขย่มรองจำจำไหลท่าตามีจุ่มวอลไอคลาได้เรียนในริมดัสเพียไอซูขย่มบ้านกรุบมุกวิจิตรอ๋อบาร์สันจิ้มมีนจุ่มวอลมกเรียนในที่นี้ไอเข้มบาร์สมนัวจิตซาเทระนะดำไปเอายกพวกเขาทอมดามเอาเรียนวิเคราะห์ปียืนกาปียืนเนยเรียนเนยสกเอยืนเรียนปีสเซซารนาสกมายังไอสเซจิกรมใช่ไงบ่าเนยสกสกช่องเรียนเนาะอเมริกรมสเซมันแหน่มวยมันแหน่มวยจังเมานี้ก็อเมริกรมได้ให้บ่เชื่อเรื่องรีบเรื่องสเปียร์หายแต่ตั้งครูนายสไลท์ท้าครูนบานบันซอสนาได้มวยหายคือสิบเพลนะจังสมเอาเองเจ้าสมรู้บอกชมมีสมรู้ตีพอตอนจับตอนบัดวิจับบัดบัดต้องออกมองนุ่มสมะมีตีบานจีนสุกรบไอดอมบดเด็ดสัจจะสตุจกับฝ่ายบังกลุ่มพระเทรานุเทระกุปองไอดอมออกโลกสัจจะกับโดยเชียพิเศษและปัญญาปัจจุบันผู้หนึ่งปัจจุบันบดเด็ดขยมบาทชมวยท้าทุกการติสไดกากระนารมตรีขยมสมสู่สมดุลสมัยมุ้ยท้าเนื้อครองอมหลงไปชนามตีมุ้ยในกาศึกษาทฤษฎีតើយើងមានកម្មវិធីណាមួយផ្សេងបន្ថែមម៉ោងសម្រាប់បេក្ខជនបណ្ឌិតដែលអាចឈានទៅចាប់ផ្ដើមសរសេរនិក្ខេបបទបានទេពីព្រោះបេក្ខជនបណ្ឌិតភាគច្រើនខ្ញុំជឿថាពួកគាត់ធ្លាប់តែបានសរសេរសារណាកាលពីរៀននៅថ្នាក់បញ្ញាបត្រជាន់ខ្ពស់សូមអរគុណยอมจับกลมห้องไปยมน้อยมวลคลายสมนัวไม่ยังเข้ามากลมห้าช่อมสัจจาพอเป็นไต่ตังสัจจาเลยต้องยี่ห้อสัจจาสกตุเทียดแต่อาจบรรดาสเพจาโดยซาตามีปริจกรัดบ้านตีปีตีปีช่อมชื่อแจทาใส่ได้ยืนหมอกเรียนในตีนี้ดัดขาดยืนแต่สวายยุลอมปีสถาบันนี้สถาบันนี้ชื่อสถาบันสายชีวกาปีมุนสถาบันนี้ครองแต่สายชีวให้จองครองเป็นเด็กช่องมกันชื่อประเทศสถาบันนี้ช่องบานไก่ตรุษใดตรุษใดทราบชอบหนึ่งอันดับวัดชอบหนึ่งรัฐพอลให้มีนครองสารทอนในวิจิจิเวะตั้งดาวโชว์ชมหอหนึ่งจังตื้อจังสมนัวบอกว่าเจ้าสู้ท่าชั้นตีมือเรียนตื้อใดแต่เรียนไอ้ดำไปไอ้สวายโยบานเป็นนู้ยื่นต่อมาจูบลูกครูเอลูกบันดาหรือกรมดัชพิจารณ์เตยื่นตอนจูบเตยเป็นไอ้โจจูบเพลียมท่อมร้ายยืงมีนจะเข้าวิสัยท่าเจ้าจะใส่ไอ้
อุทิศให้กสิกรรมช่องสื่อเสียอภิประพันธ์สายสับตาประพันธ์สายสับมีประมาณจังยูทูบแค่สตาร์ดีมวยยังไอ้เรียนพวกอะไรนั่งยูทูบกูเกิลจีการงี้สู้ลำไปยังยังเมื่อประพันธ์จะพันเธอไหมยังเมื่อกระเร่งระบงอย่างไหมก็มาตอนเมื่อรบก็เมื่อเวียดนามไหมไทยไหมเมื่อละนั่งรวยเฮยยังอันนั้นบอกเก้เจ้าบ่ายยังยังเกิดเมื่อยังเจ้าบ่ายยังเธอไหมโดนตาท่าปรบป้อนตักระบายยังโดยสอสายเข้มเจ้าให้ได้ใครปรังขมิ้นตักเปล่าวิเคราะห์เลยนั่นนั่นเองมันดัดมวยนะขวานมันดัดท่าเธอไม่ตุกตักไอบานเธอไม่ไม่ใจตักไอบานใช่มันดัดได้นะผมมันได้อันมีอันเฉินเนี่ยอันมีเฉินเนี่ยผมพบตักท่อมกัมพูชีใส่ชีบักเตะชีบักเตะบ้ามันเชื่อไปกับจนมวยมวยตื่นชูบลงกับใบตื่นประเทศไทยตื่นเธอไปไหนเธอไปลาวตลอดไทยสอชั้นให้มันจังยังบักเตะจังจึงเธอเบี้ยใหม่ดำใบยาบาดตัดยาสูดจำมันชาวเจ๊ขอหน้าจมงออันนั้นโยกขอปนังบามันเด็ดปรามมันเด็ดมวยเยี่ยมปีกาตุกตักมันเด็ดตีปีเยี่ยมปีใบใจตักมันเด็ดตีใบทีเรศเธอใหม่ให้มันเด็ดจังอ้อนนั่งไปกอดจอบแต่กอดดังรุ่นสังคมให้อดไอ้ปากกาม่วยเมย์เช็คเข้าปากกาปีบะเมย์เข้าเมื่อปากกาม่วยเอาไม่ได้ปากกาม่วยเมย์เข้าปากเมย์มันดังมันซัวเนี่ยปัจจัยกี่เท่ปากกาตีปีบอกปัจจัยกี่เท่ชายมันด้วยแต่สักซาสายเชื่อไปเกี่ยเทียนชกปากกาม่วยเมย์เช็คเข้าหนังเมย์แต่สับเนี่ยปัจจัยกี่เท่ปัจจัยเมย์มันจะเข้าไปใส่อุทิศบังเดลิซาสมไปแต่ตัวสนาคงชื่อก่ออัตรีสมไปแต่โซคราตก่ออัตรีสมไปตัวใส่บัตรทำไมก่ออัตรีในตะโคมันอายเบอร์ตลอดบังเป็นบังเดลิซาโฮบังโฮเตอร์โฮเมาจังอ่ะโฮเตอร์โฮเมาต้องอายเธอไอกาศกรรมอ่ะโฮเตอร์ตกระบบอ่ะโฮเมาตักช่วยทลายช่วยจังอ่ะระบบเธอการก้มหนีเยี่ยมปีศาจบังเทเรซาสัตตะโคโคสัตตะสมัยรูเวอร์วีขมิ้นกาศักษาสายเชียวให้ไอ้ตัวเลยไม่กองโบมาลังมันคลายโคพองนะตัวเมื่อกระเป๋าตัวมีบหรือไอ้มันศาจบังเทเรซาตัวศักษาสายเชียวปกองไอ้ฉันนำนังเขียมศักษาสายเชียวพองกอมดังเฮ้บางยังคล้ายจะชื่อดมบอนมุ้ยแต่ไอ้กระดิ่งตัวเลือกวิสัยการศึกษามันยังถือสักสามปีปัญหาหนึ่งอุจจาระขอที่ห้อยกระปงสปื้นในจั่วกระปรุงกระวายตักเลี้ยงมวยเพื่อทอมตัดแทะตัดสวัสดิ์ดอยซาหรือแนงในพรุ่งกระวายตายยังเถื่อยปนใต้ผมพบตักทมนะก็แทะโฮปีกระปงสปืนมาได้แต่ยิบจำยังไม่อันนั้นอุติฮออันนั้นยังแต่ยังปีนายยังจับได้เหมือนกันใครทุนเทียนตักใครเอาไปวัดจุดบอดมาสเตอร์แพลนมันไอ้ดักแต่มวยบานเทคุมนะสกนะแต่มีมาสเตอร์แพลนคุมเรื่องสกนั่งผู้สกบ้ายังเข้าปีสกเกจังไอ้จะเซปีกล้าเอาไปวัดคุมมวยกับบานเลยให้เราไปบอชนาเธอไม่คุมนักชั่วโมงโจ๊กบาสนามาจอบอ่ะบาสจอบอันนั้นกรมประตูยืนปังฮันเกทันได้แต่ไปอัพไปวัดคุมนึงมุ้ยปีอาร์ดสัตปังฮันเกเฮ้ยเนี่ยไอ้หนึ่งมิ้นจีมาเพียบพวกบาช่วงใครจีไม่คุมปนใจบอกแกบ้าเอาอย่างนั้นแกบ้าเอาอย่างนั้นนะบ้ามันเชื่อปักเข้มเถิดแต่กลับกลับงาฮ
รบบอตเตอร์ลำไยคุมบริจมร้านไปถ่ายการในเรียบจอมมาสเตอร์เพนเป็นนั่งปะมวยมวยจับดาวมาจับดาวไหมรอเชยขลำมาอาจจะน้อยประมาณฮะจะน้อยประมาณแต่เชยขลำอ่ะจังเป็นนั่งปัญญวอนมีน้ำลายถ้าเขียวบ้านท่าเขียวมันรีบจอมมาสเปนอ่ะมุจิตเจ้าสัวซาซาจ้าแน่นอนกอดสู้ตาเต๋อบรรทายใหม่ล้อสมนุนนั่งการนาอ่านฉันปากฉันจับน้ำรีบจอมโอมาทากอดคางทิศไอกาคณะรอบใจใครคังจูนอลจูนอลิสถึงไม่ตื่นตามใบนี่เวียนเมียนบันดัตรอปรามบมวยหมกอายยอบานยี่ปีกาเอาบรมจรับเนี่ยซาปอร์เมียนไอ้กิเทนี่ซาปอร์เมียนไอ้กิเทนี่นอมเปียสัตว์ตัดเซลสัตว์ปฏิรบัติมวยมวยยึงมือสระเกงเนี่ยนอมเปียนึงเนี่ยซาปอร์เมียนข้อปีเนี่ยวิเพียปนตายเนี่ยทราบเนี่ยอะไรปอร์เมียนบอยยังเสริมเนี่ยวิเพียเนี่ยซาปอร์เมียนเนี่ยนอมซาหนึ่งนอมปอร์เมียนอัตตะการวิเพียมิจาวเพียหายเนี่ยวิเพียเตวิเพียก็มาได้ตลอดชะการจมุ่ยปุ่ยกีจับไอ้จับไอ้ลงครูนไอ้ขยมซาปอร์เมียนตะเบะเลี้ยวไอ้จุ่มตีจุ่มเตงได้เกี่ยไอ้ทอดโยปอร์เมียนทอดโยซาหมอกปังฮันเกี่ยตุกอ้อยสังคมกิวินิชัยเตยให้ไปจ้องรองปัดโยนเนี่ยสกิลเนี่ยไอ้กิเทศตะบอกสายเนี่ยน้อมเปี้ยบานไอ้น้อมเปี้ยเกให้ปัจจิชนกำคังเนี่ยน้อมเปี้ยพวกกิน้อมเปี้ยน้อมเปี้ยพนักคังในน้องเตยตะคังเนี่ยน้อมเปี้ยไม่เตยไปย่าไม่บอกสายของขัดช่างบางจังเจนไอ้จะมือในครวัดไอ้ท่าเยี่ยงปีเนี่ยน้อมเปี้ยใส่เตยเนี่ยน้อมเปี้ยกิจเซนึงอะอ๋อคงแพ้ทำไมอ่ะด่าไอ้ชงอลถึงก่อนจับดาวศึกษาจังกี่มือมักฝากไรนะกี่ประตอทีละเนี่ยนอมเปี้ยกระทรวงเนี่ยนอมเปี้ยรัฐบาลเนี่ยนอมเปี้ยไข่ใต้เนี่ยเราเพื่อไข่มีนสกอบทำนานอมกระทรวงมีปปนาอุตหออันนั้นศึกษานะสัตว์นั้นไข่บอสนะหายสู้จับเป็นเลยยังจับบานหายยังจับดามันเลยอะไรนี่อะไรประมาณตีจังหวะบางคนใส่ยังทางเตรียมใส่ที่ป่ารินคุณไอ้ชอบมาจะสู้เขาก็ถ่ายนั่งโจรอะไรนะสมนุนมันจะชุบบานยังด้วยหายจังจับดามเรียนจมูกสัสจ้าจมูกบันดาลสพิจ้าจมูกครูบันดาลนั้นยังไอ้ดังเรื่องอ่ะยังไอ้ดังเรื่องหายจับดามขยมกราบิขยมบานเรียนกราบิบานอ่านสิพระวัดขยมมีอารมณ์มุ่ยตะลือนี่สู้ตะครูนายนอมบันดาลแต่นายนอมเยอะนั้นก็เอากำลังแต่ก็จับปลาหรือมวยเป็นได้กิจฟื้นเลคเชอร์เป็นตุ่มเน่ไอจูบกอดสู้กอดรู้เป็นนั่งครูมีนอมไรนะเนื้อสกีจูบครูนั่งคือลมบ้าบอมพอดผูกกอดทุ่งหนึ่งนิสัตสู้ไปจนสู้ขยมมวยคายชูบานจะพรามิตีดิชูครูบานจะพรามิตีครูนายนองเขียงคายชูบเนยเปล่าคือกิมเมียนกับไลกิจุมรูปเนยนี่ยังเมียนยังบังการไลสัสจ้าไลครูบังเรียนกับไลบันดัสพิจ้าดำใบกอดตัวยังเฟื่อเจียพอดอจีไอเมมอร์หรือก็ไพรส์ไอมวยตะลึงประเทศอวัตหนึ่งจะอ๋อคือวัตที่หอจำนวนมวยเตียนประเทศวัตไอได้รอไอก็ได้ก็รอได้เอาแต่ยืมมุดอัจฉริยะมุดอัจฉริยะมีนให้การฉบับล้อมันสำคัญในแคมป์บอลนึกกับแม่นาดิแต่ก็ได้ผลแต่มีนมูลทางครบครันไอไฟเตจี
มินไฮพอลปูยังมาสเตอร์ยังกาปีแต่ปีดองเจกาปีกับรุ่งหรือกาปีสมรัยไอ้บรรดกาปีดองตึกบุญดองกับรุ่งพลังอำนาจซาลาบองนังสมรัยบุญดองบุญดองดองตีมวยดองตีปีมีแต่ใบเนี่ยเด็กครูหรือศาสนาอะไรครูหรือศาสนาจารย์หรือกรมนักศึกษาจารย์นั่นดองจีลึกซาลาบองปรามเนี่ยดองเปียกาเปียงสมรัยผมเปิลเนี่ยสกมายตีบริษัทยิงข้าทาวิกาคณะครูกันแต่ฉันลุยกันเด็กปู่ให้ยังบังวิเตียมนึกสกยงกาเปียงมาให้มวยเนี่ยมาให้มวยเนี่ยมวยปลักบ้านแต่มาเนี่ยก็บุญเมาจังไกลนั่งก่อนจะมีจูนจะมีจูนผมบุญดำเนี่ยแต่มาให้มวยเนี่ยนี่แต่ผมเปิลเนี่ยเลยเพราะถ้าวิการบอยยังมีได้กำหนดมาหายในทีนี้เข้าปีสลานาราก็ได้มาเรียนทีนี้ก็ได้ยังบ้องหายคือสลาที่จับใจหายจังเนี่ยสมหารุกอกคือเจ้าสัวให้ได้ก็ช่องมันปลอดอาหารุกอกเอาปลอดแต่ชั่งตีมวยพิจารณาผู้ดอกชั่งตีปีตีใบนั่นคืออัดมีนซอลเตถ้าวิการนั่งลมอัดแต่เอาครูแจกอ๋ออัดมีนเตให้รีดมันจะสะเพียงขึ้นมีนลุยให้บัดยอจุ่มนาปีนาเมาเตอัดมีนพลเตยี่ห้าอีตัวร้องชุ่มสควอลเลยนี่ชุ่มสควอลเลยนู้สควอลที่ยอดในนังไหนนอมเตยแต่บริษัทเจ้าไอ้ลูกครูนี่ก่อนแน่นอนถักเข้มอัดยอลุยโอเคตีละลุยเพลียมเชนบันรัดมันดัดเชนบันรัดดักรองเชนกันอัดยอลุยช่องเต้โอเคทำตีปีจีใบตบละเพลียมแต่บริษัทยอลุยเพลียมดัดเพียบานลุยพินาเมาแต่เจ้าให้ได้บันชนามตีมุ่ยพนอลหารกอบานคลาปีพรัวเรียนรวมคณีดอกเป็นครูมุ่ยซักมุ่ยนะไปกับจนมุ้ยนะเจ้าบ้านลุยนะเอาตะครูรีดมันจะเพี้ยมันมีกันจอบผัวมันโดนมันด่านี่มันมีกันจอบเราบ่รอดดีคือกันจอบเจนเมาปีไปกับจนหนึ่งนี่สัตว์ฉีเนี่ยบองจังก็มาเอาถังชมมีนชมนาเนี่ยทอมวะรีดมันจะเพี้ยอัดเขยมีนจอกตำลายเอาลุยสั่นมีนี่นะเอามีนที่หนึ่งนี่ยี่เอาตรังยี่เอาตรังนี่ยี่กาปัดสระคือดอกตีก็อายุปัญญาบัตรบ่หนึ่งนี่อเมียนนี่อัดเมียนเด็กจังกรมชาวถังขยมเมาหนึ่งไอ้สควอลคือไอ้ให้เปียกาเปียก็ได้สควอลน่าก็ได้สำคัญศาสนาแนวน้อมนะบันทึกแนวน้อมลูกครูแนวน้อมเนี่ยนั่งให้ประมาณเนี่ยนั่งให้ได้เตยแต่สควอลก่อนสควอลเป็นสควอลยอดใส่ที่บางปีดามเกล้าบางเนี่ยจับใบเนี่ยเกล้าดังเด็ดใครจะอาปูจองพิซารุซีอาปูเงินใบเนี่ยคืออะไรดังเนี่ยจังหวะนั้นคือจำจับยังมั้งปีเนี่ยนั่นคือจำไปช่างมวยยังมั้งยังจำต่อให้พอลไปกาเปียกับนั่นยังได้ว่าเพื่อยึงจอบเตื้อยึงโมตนาเพียบต่อทางที่ไปช่างก็ยึงเอาให้พ่อละบ้านเป็นนั่งมันเป็นเพราะอนาคตเตื้อไอ้ต้อสายจะมือปปุ่นบ้านแม่ที่จอบมันเด็ดปุ๊บมันให้พ่อตะกาเปียวหายมือใส่ก่อนมันให้พ่อพอจอบมันเด็ดมือใส่ก่อนมันให้พ่อแบบจับได้เป็นใหญ่โอเคจังบานโดยเคลียร์ทำใจยังมีจำนวนที่เล็บไอ้เราไม่ท้าไอ้จึงจึงบาดจึงสมทายกรมพระองค์ให้สมจำเรียบสู่ครูให้สมกรุบมองพระองค์ดักนองสาลิตงอ่ะเขียบบาทชั่วโมงเฮบนเรศชีนิเซตบันเด็กในเรศประเทศเพียบเยินให้ลูกครูนายน้ำคือเจ็บบันเด็กเซนเรศงานนี้ขยมเมียนศึกใดหมดหนักเพียบหน้าได้บานมาสตาร์ครู
รียนใบชนามให้มันได้บานจับลูกครูได้ก่อนเคยลูกครูนกองทีมให้มาสับลูกครูลูกครูมีนสมใจตรจานขี้มันเห็นเยี่ยมรวยเพริ่ยที่พระลูกครูคือจินเนตสาวจีเรพระลูกครูอายสูทักยมันสเตตเตปินาจังยมท่าลูกครูมีนซาตรมตรจานขี้มบาดจีโกนขมายบรุกมาปีแคดปันบอมมันเซอร์เจดังประมาณเต็กปันตายขี้มีนเม็ดเพียบบอดเตมวยจุ่มนุ้นกอดบานในเยี่ยทาง why are Cambodians are so opportunistic ขี้มบายตัววิญญาณกอดทาขมายเยอะไงหมายเยอะคือจีมนุษย์ล้อไอ้มนุษย์ล้อได้ซาไอ้ได้ซาเยอะนึกบ้านฉลองสกรีมโครงการฉลองสกรีมนั่งเยอะบ้านบันดอมดาวจานนะเอาไว้ไว้ในเน็ตเคยนั่นคือจีซาสไปเต้บัสซิ่งในไอ้เมื่อไปดงขมายไปดงขมายล้อนะให้ในไอ้เมื่อได้เคยในรีขมายตาเคยในไอ้ยีเรื่องไอ้ในรียิมทานในรีขมายยิมสร้อนนั่นไงได้เคยในรีน่าได้ยิมสร้อนในเชียงในรีขมายเต้ก็ท่าเตยอันนั้นเรื่องมวยเรื่องในขยมลางนี่มาสู่ลูกครูนี่แจ้งชอบปมปีเรื่องลูกครูเยี่ยมปีเรื่องทองกับเปล่าสมรามขยมมาเลยนึงกรมการดักน้ำระบาดโลกมันเด็ดเซนเด็ดนึงขยมเทินในข่าวบอกว่าปีเรื่องบัตรละเมอชอบเบานึงบัตรละเมอพระหาวปีพราะขยมเจอวิจิตรเมตวิขยมเคยท่าประชีจนยืนนกนงสกุลยืนมีนพ่อหลวงบ้านจันอ๋อตะเมียนเดกาก็หายขนมเนียมขยมในจีซ่าโลกบันเดตเซนฤทธิ์ขยมโยเปียกวัดมันเย่ท่าคือเจี๊ยบบัดละเมื่อดอปิ้งยมขนมกะในนั้นขยมอายโรคกำเพงเคยให้เคยมวยจำนวนหายก็ปันใต้กำเพงบอกขยมเคยนั้นท่าอายตะหนึ่งเย่ท่าการแนน้อมท่าส้มเอาบองบองดาวปริญญาบองบองดาวตลากาอาจไปจารณาถ้าบัตรละเมื่อพรหมตวนคือเจ้าบัตรละเมื่อมวยได้ยื่นเตาตาวิเพี้ยอ้อยเจี๊ยดบ่มพอดมันอายอังเกยองกุยนึกเคยสมัยเตียงโยกสายก่อสู่หมอดะเทก็ปันใต้ก็ปันใต้นี่ในเย่โดยบอสสันตุลงพนมให้สมอาเชียร์ใส่ลูกครูพ้องท่าประสันบายยื่นเสียเซตปันหนึ่งตาเวียบ้านไปยาวอย่าไว้ตัวขนมสังคมยื่นโดยลูกครูจ้องบันดอในเสร็จระบายยื่นท่าออยโกนเข้าไม่ระบายยื่นโกนระบายยื่นโดยโกนขยมนั่นไงเคยป้าป้ามาเรียนบันเด็ดนั่งไอเรียนบันเด็ดมาได้ต่อหน้าก็กระไอมุตระเพียบเจ็บขมายได้โยงขนมเรื่องกับโปร่งหรือก็สับทองได้มาได้กวาดเรื่องมาเราให้โกนเคยท่ากวาดมันได้เจ้าสำรับก็ได้เจ้าสำรับขยมจ้องท่าตายังเส้นข้าวบอดเตินั่นเนี่ยยังอายหนึ่งเย่ท่าสังคมยังเมียนปัญหาบานหรือเตะให้บัสเซนยิวสังคมยังเมียนปัญหาถ้าขยมอายหนึ่งเย่ท่าสังคมยังเมียนปัญหาตั้งปีโต้อีกแล้วตอนสามโมงให้ไอ้สังคมยังไปขยมมาเรียนการปัจจัยเพราะขยมเมียนกุมรัฐวัฒน์อุบลปีสหรัฐอเมริกขยมเตินั่งตั้งไปจวนไปคลุนสกเตยังกุมสอดนะรถตามพนมดองไรกีสำหรับมาให้เขยิมเตาหนึ่งสามสิบชั่งน้ำเขยิมใบมึงไปเขยิมเตาเรียนอนุบันเด็ดอ่อนเย่ได้เคยบองปะโอนอนุบันเด็ดนั่งกอดไปประลองกอดตาจำลองปิ้งหนึ่งตาจำลองปิ้งหนึ่งเขยิมสู้ครูลูกครูไม่ฟังเกตตาจำลองจังกอดตาลูกขมวยลูกปะโอนก้มปลุยแต่ยังคอมเรียนอย่างใจหายเขยิมก็ตัวเบียดหนึ่งโจดึงตามปัดได้ลูกครูก็บรรทายตาเขยิมอายในเย่เอาเจ้าท่าสกมายเยิ้งกับปงเมียนปัญหาไปเชียชวนเยิ้งเนี่ยเปิลแต่กาก่อเตยเนี่ยตัวใบเรื่องเสือเวิร์ลตัวใบเรื่องไอ้กอดมันเห็นโจเตต้านั่งเมาปิวแฮดเอาไว้บักขยมไอ้ในเย็นจังมากส้มลูกครูเอาหยุดบอลให้ขยมส้มออกก้นลูกครูเชียร์ในกับกาให้บองพลแต่ก็เป็นสิ่งขยมเย่ข้อหรือก็เต้หรือก็บัตเต้มันเต้หนึ่งครั้งสังคมส้มมาเชียร์ใส่บัตรออกก้นสมนัวเมียนปีเย่ข้อมวยมันหายขยมไอ้ขยมชินิสัตหายคุณไอ้เห็นมันดัดไปกับจุนดัดขยมเชื่อไปกับจุนดัดมันนิสัตเตะนั่งเข่าหน่อยสัวท่าชอบเบาหรือก็เอาทัดในครองเพียบจงเอียดเกยเยอะมันเยอะกลมชิกว่าเพราะ
นี่ค่ายประวัติระบอบยืงมันอาจยกแต่เอาอย่างนะอันวัดที่ผมมาบองสุเซตื้ออยู่ปิ้งจัดธรรมดาเลยอุติฮอเรื่องปรุงมาตอนมวยปรุงมาตอนคือปรุงมาตอนดอกซ้ายตามใบปรุงมาตอนอองแฮดอองฉบับยกมกพูดการศึกษาให้หนึ่งศึกษาสายเชียวให้หนึ่งอังเกตให้หนึ่งทึกกับสาววิจัยชมกอติฮอเลยกอติฮอชมมันเป็นแนวฉบับเดียวโดยในประเทศรัสเซียมวยนั้นไม่เหมือนเนี่ยเวลาเมาวิจุพุกนั้นหายมาได้เมียพลิกกระบัดจงสวยปวงหันปลายนั้นก็ดักแล้วกาโก้นั้นเป็นการตั้งจุปมันนั่งจุปมันนั้นวิจักจอมตั้งหาอุ้มเวียนั่งเนี่ยจิตแจ้งค้างจิตคืนสู้มาดอกจังไห้การได้ลานปกนั้นมันใจจมปองจะสู้ดอกจมลืมบ่ไปสาวนั่งมาได้มาคืนสไลท์ท้าเนี่ยนั่งจะสำหรับคนก่อนบริมเราไปข้างนอกปุ๊บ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 อาได้มีนดิจู่ให้มันมาถึงไปจังจังคือจับดามถือมนุษย์กระสู่ได้มีนพ่อยโดยสัตว์มนุษย์ตรงงุ่นปัญหาทำไมยังประมาณกะโลให้บ่าวิจะปุ๊บด้วยว่าปนังตาวิมุตจะมือนังได้หรือตีเนาะเราไปกำลังว่าปนังนังมุตปนังเกี่ยวโยนังดักกบเลยจะทำเหมือนนังจ่าเลยร่วมเหมือนไอ้ปลาตรงงุ่นว่าปนังหลบบื้นว่าปนังมุตว่าปนังไงเกมีนถือกระสอบใจยังอักษรใช้ที่จึงเอียดนะให้นี่ใครมาบัดบ่ไปกับจุนมันนั้นก้มมารอมากี่ยอมเป็นความพรับถ้าเขี้ยวมานสุดเซก็สอบใจมวยแต่เลือดใส่บางเนี่ยจ้องแต่ดังเนี่ยแต่มือแต่เอากี่ยอขี้อัดยอที่ไม่บางขี้อัดยอโหรถท้าปีบาลหรือปริญญาจากกรมที่มีนฉบับประบอกเกี่ยมีนกาอันวัดบอกเกี่ยวันแรกมีนใจถังช่องด้วยบานสดเซรื่องหนึ่งมวยให้เด็กแคบบานเด็กบานเองมันเชื่อตัวมือหนึ่งบานอะไรริมสเปียร์ตึกหรือมวยเนี่ยได้เรียนจุนก้าวใจกรอมตอนบานเด็กความมารีนริมสเปียร์ดอกเป็นมือมือมีแคบบานบ่ลูกมันเด็กฮะมีมันเด็กมวยสดเซรื่องหนึ่งก็จับดาวฉันก็จะมาอันวัดอันเนี่ยโยงตามช่วงมวยที่มันโยงตามมนุษย์นารดเนี่ยกวาดบ้านสุเซจังจังจังเมาอังตีมวยแกไอ้ยกเธอจิมูจิไอ้ซาดำใบจิพอต่างโยงตีปีไอ้เนี่ยสุเซซาลนารินในแคบบอดไอ้โยงบ่ลูกมนุษย์บ้านบ้านเทียดแต่เอาคีโยบ่ยืงแกอัดโยตีปนแต่ไทยมวยวิลออปิคือถ้าโจลเนี่ยบังโจลนี่ใครบอกมวยเตะเชียร์มีตราหน้ามวยนี่ฉบับรุ่มประตอนบานบัสนิกิโยธาวิจิกะในปีแซโอติฮอนี่ยี่ปีพรุ่มแดนการเป็นมุดอมินกีจะเซ่เสื่อมชาโอติฮอจังเลยตอนแรกคือทางดอกคือตะคืนคือตะมือคือไอ้จังอันนั้นความนั้นจะชื่อลงมวยจีเอาคือโยตังอ้อคืออัดโยเต้บ่โยตังอ้อจะไปประกาศมันเชิญไหมจังกิจจอมไม่น่าได้ปีจิกะในล้อแต่คือก็ปีโยมต่างอ้อคืออัดอัดเตะอัดเตะอัดขาดให้กองโตจัดเกมมันมันโยตระสบายจัดได้เข้มบานเท่าไหร่เครื่องมือจีบระบอกเข้มบานเมียนแต่เอากิจจอต่างอ้อคืออัดโยเตะแต่บอกกันในวิล้อมันเต้นกิไอโยกโยกจุ่มไม่น้ำมวยแต่จะจองจะฉบับแต่จะใส่บานปีพัวทอมนาวิจิจรงมวยเตะบนดินคือจิจรงมวยดอกโต้มวยในไพรนงมันต้องออกเลยบ่าให้แจ้งตน
ទៅនឹងគីយោជួនកាគេអត់គាត់សរសេរបណ្ឌិតហ្នឹងហើយបងបណ្ឌិតសរសេរមុនហើយគេអត់យងប៉ុន្តែពាក្យហ្នឹងអាហ្នឹងគេប្តឹងមកបើគាត់រដ្ឋមន្ត្រីដោយសារបានបណ្ឌិតហ្នឹងគេអាចប្តឹងទម្លាក់ធ្លាប់បាត់ពិសោធន៍ម្ដងប្រធានរដ្ឋប៉ូឡូញគេប្តឹងណៃចប់បណ្ឌិតក្រោយគេអីសោះហើយសរសេររឿងហ្នឹងហើយនិយាយពីរឿងហ្នឹងឧបមានិយាយពីស្អីឧបមានិយាយពីឆោបោកតាមប្រព័ន្ធអ៊ីនធឺណិតអរិយគាត់ទៅអ្នកសរសេរមុនហើយតែគាត់មកសរសេរក្រោយប៉ុន្តែសួរកន្លែងហ្នឹងមានស្អីគាត់ថាប្រព័ន្ធឆោបោកតាមប្រព័ន្ធអ៊ីនធឺណិតនៅណាបើនៅអាហ្វ្រិកផ្សេងបើនៅកម្ពុជាផ្សេងមើលទៀតតើវាជាន់គ្នាអត់បើអត់ជាន់គេអត់យងក៏អត់អីដែរនឹងគេហៅថាក្រមសិលធម៌នៃវិជ្ជាជីវៈយករបស់នៅណាយងរបស់នឹងប៉ុន្តែជួនកាលអ្នកនឹងវិភាគនៅក្នុងបរិបទនោះដោយព្រះអង្គអញ្ចឹងគាត់ថាសម័យប្រពុតអត់តមាន iPhone ប្រពុតមានសេតឥឡូវវាមានហើយត្រូវតែមើលដើម្បីពង្រីកដើម្បីផ្សព្វផ្សាយសាសនាផ្សាយធម៌តាណាមានអង្គុយអាត្មាមានអង្គុយសោតនេះឮដល់គេណាបើសោតតាម iPhone ស្មាតឮឲ្យមនុស្សរាប់លានអ្នកមនុស្សរាប់ពាន់អ្នកព្រោះឥឡូវគេ 4.0 តែសម័យប្រពុតទោះមនុស្សប្រគំគ្នាជឿចុះបើចាស់ចាស់ខ្លះគាត់អត់ទៅដើរទៅរួចគាត់យកអវត្ថុមកស្ដាប់ឬគាត់យកទូរស័ព្ទiPhone មកដាក់មុខអានឹងបានផលបានមាក់តាមនឹងអញ្ចឹងវាថាទៅប្រើអានឹងគេដែរបណ្ឌិតមួយបាត់ណាការពៀមានហេតុផលត្រឹមត្រូវអានឹងទទួលយកបានហើយកុំខឹងគេពួកកម្រិតរបស់គេគេថាអញ្ចឹងសំខាន់គេការពៀត្រូវអត់បើចាស់ចាស់ដើមហ្នឹងឯងកុំតមត់បើឥឡូវឯងទឹកខ្មៃថ្ងៃនោះអានឹងអត់ត្រូវទេឯងអញបណ្ឌិតឯងចេះស្អីមកមកអីអានឹងក៏អត់ត្រូវដែរបណ្ឌិតនឹងគេហៅបណ្ឌិតចំនួនចាស់ចាស់ពីដើមតាគីមានហេតុផលអរគុណដែលអ្នកឯងមានមូលដ្ឋានរឹងមាំការពារនៅកម្រិតរបស់អ្នកឯងអើមិនមកដល់ខុសពីកម្រិតយើងដូចខ្ញុំរៀននៅសពខ្មែរហ្នឹងបន្ទុកមិនសូវល្អទេប្រសាអីមកគ្រូថាម៉េចតែថាតាមនៅអឺរ៉ុបអត់អញ្ចឹងទេសំខាន់ចម្លើយដូចគ្នាចង់ណែថាម៉េចថាទៅចម្លើយឲ្យដូចគ្នាចង់ធ្វើឲ្យមនុស្សអីអាហ្នឹងធ្វើឲ្យមនុស្សបែកគំនិតធ្វើឲ្យមនុស្សស្វែងយល់ពីព្រោះមិនមែនមេលេខរត់ទន្ទិញចាំបត់ទេកាលណាយើងរៀនផ្នែកអាកាដេមិកមានគំនិតផ្សេងប៉ុន្តែឲ្យមានមូលដ្ឋានការពារដ៏រឹងមាំតែយើងមិនអាចទៅបកស្រាយឲ្យថ្នាក់ដឹកនាំយល់បានទេអញ្ចឹងសិទ្ធិរបស់គេស្ដាប់គឺយកមិនយកជាសិទ្ធិរបស់គេយើងគ្រាន់តែផ្ដល់ថានេះការសិក្សាស្រាវជ្រាវការយល់ឃើញរបស់ខ្ញុំជាជ្រុងនេះរឿងគេមិនយកថាអីអានេះឯងរៀនដល់បណ្ឌិតហើយវាអត់យករបស់ឯងសោះអាហ្នឹងក៏អត់ត្រូវដែរគេមិនយកជារឿងរបស់គេព្រោះប្រហែលជាគេមានកម្រិតស្អីផ្សេងពីយើងហើយយើងកុំទូចចិត្តហើយក៏មោទនភាពដែរហើយក៏កុំអួតដែរថាខ្ញុំចប់មកពី Harvard ខ្ញុំចប់មកពី Longអត់សំខាន់ទេបណ្ឌិតដូចគ្នាអាចបញ្ញាបត្រអាច master អាចខុសគ្នាបើបណ្ឌិតដូចគ្នាទៅណាក៏ដោយចប់ពីណាក៏ដោយខ្ញុំមានផលវិបាកខ្ញុំអត់ចេះអង់គ្លេសនោះមកដល់ខ្ញុំចេះពីចេះតែរុស្ស៊ីនោះមកដល់ញ័រចៃទៅធ្វើប៉ុន្តែមានអារម្មណ៍មួយគិតព្រៀមថាអាយនិយាយរុស្ស៊ីព្រោះសាបានទេនេះតែតែអាយនិយាយអង់គ្លេសមិនប្រកាសថាខ្ញុំសាបានទេណាគាត់វាមិនចេះតែឥឡូវវារៀងស្រួលដោយមានGoogle អ្នកខ្លះដូចឯកថាងរាប់សរសេរខ្ញុំសរសេរទៅសាក់ត្រូវអត់ខ្ញុំសរសេរជាអង់គ្លេសទៅតាមពិតខ្ញុំនិយាយជា Google ហើយខ្ញុំវាបកមកខ្ញុំសរសេរផ្ញើទៅទេខ្ញុំអត់ចេះអង់គ្លេសទេខ្ញុំអត់ចេះទេចាំក្រោយនឹងវានេះបាទអញ្ជើញហ្អាឡូបាទខ្ញុំជាបឋមសូមក្រុមអាដាមបណ្ឌិតសភាចាស់សុខទូចប្រធានរាជបណ្ឌិតសភាកម្ពុជាសូមក្រាបថ្វាយបង្គំព្រះតេរានុត្រៈគ្រប់ព្រះអង្គដែលមានវត្តមាននៅទីនេះសូមគោរពដល់រៀមច្បងហើយនិងបងប្អូនមួយចំនួនដែរជាបេក្ខបណ្ឌិតនិងជានិស្សិតថ្នាក់សិក្សាថ្នាក់បញ្ញាបត្រជាន់ខ្ពស់នៅក្នុងរាជបណ្ឌិតសភាខ្ញុំបាទឈ្មោះហួតគង់យូជាគ្រូបង្រៀនផ្នែកច្បាប់ខាងរដ្ឋបាលសាធារណៈ
นสกอตเชลัยสาวิเซอร์แคทซิมเรียมให้ไปวันขยมกุปงตายบรรทออการศึกษาขณะบันเด็ดฉบับเนสกอตเชลัยสมเชียร์ไทยเนรีมเดินสเปียกอมชียังนี่จังไงนี่เชียร์ไงดอดอวิเซอร์พิซาและขยมมีนออกกาบานโชว์รูมลงการวิธีนี่จิบเซกรามาทบดายเพียร์บอไอ้ดอมเดินสเปียจ้าสกตุยจังขยมมีนจำนวนรอมปีและขยมตามดานเตียงมุนเปลได้โจรุ่งของการวิธีนี่เปลได้ดอมเดินสเปียชามันมีภาษาในการวิธีพิธีศาสตร์ตกมูลนั้นให้หนังมือที่คือของไงนี่จังยิ่งมีสมรู้ปีจังจับรำสมเลือกตัวสมรู้ขังดาวมติที่เจ้าคือขนมการวิธีพิธีศาสตร์ตกมูลนั้นคือไอ้ดอมมีภาษาทาริมเดินสเปียดาวตัวในตีจีเนี่ยดอลเทียโจลจูนรีรัฐาวิบาคอมบูจีจังชมจับอารมณ์คลั่งก็หลายนั้นให้ชมกระทำเมียนไปยาวจราอ้นชมปูสมาชิกได้โจรมโครงการปฏิทินไงนี่จังชมบาสจองสมอาญาตไอดอมมันเด็ดเมียนภาษาบอมพลือบรรทายมันติดเตี้ยนำไปผู้ยืมบานดังพิพุทธผู้ยืมก่อหนึ่งกำปองได้โจรมจมในพอดอลจิตเทียโจตามเบียกาสราวชีวนังได้จังช่องไอดอมมันเด็ดช่วยแนะนำทาตาเทียโจนี่ยืมหนึ่งเต้าปลาปลาจูนเตอร์ดีรัฐบาลตามวิธีนาคละไปหนึ่งจนาปรอมที่ปีขนมการวิธีได้ยื่นกลมปงแต่จุรุมนี่คือดับเตอร์วิโดจิเลนสายบันทึกบันทายก็ช่องบานการบอสไลบ์บอกไอ้ดอมมันเดินสพิจาได้ตรองไอ้ดอมมันเดินสพิจาท่าสก๊อตมาเยื่นนึงวีมีนสัตว์จำไรกาดลางยังหยอบแต่ไอ้ดอมมีนสัตว์จำไรกาดลางจังก็ชาปรอมกันไรนั่งได้จังเอาอย่าดำมันเดินสิพิจาช่วยบำเพลือประทายชมน้อยนั่งปลวกชมชื่อทาเปียทาสลบเข้ามายังไตมีนสัตว์จมไหลการในประเทศยังนั่งป้ายจีวิวจีคอมเมนต์จีจูบอลบ่อสายตะเลยชมน้อยเอาไว้จมมีนมวยจมนุ่นนักน้องสังคมอาจจะเชื่อชมน้อยเอาไว้จมมีนมวยจมนุ่นชมน้อยมันเป็นจัดมวยจมนุ่นหรือเปล่ามาแต่เพียรได้หรือเพียรจะได้นักน้องสังคมจังสมสมัยนั้นไอ้ดอมเดินสปีชาช่วยนายนอมบันทายบ้านสมอกลดักเรียกรบตามพัดสมนุนนี่มันสมนุนเซนิคายบอตเตไอ้ชลายไอ้มันชลายพวกเบียร์มันจะเซนิคายบอตนะแต่เซนิคายบอตศึกษาจึงไอ้ชลายบ้านแต่เข้มก็ไอ้ชลายบ้านได้ปลอดจิตสุขัยจิตเทียดโจลบ้านในท่ายืงศึกษาสายเชียงรู้ส้มไม่แต่นี่ขายบอลบอลนิสัตก็ชิดเทียดโจได้หรือก็สารนาบอลได้เนี่ยนิสัตหรือก็นี่ขายบอลบอลอมดันนั้นเป็นยังศึกษาตั้งคืนคืนตั้งยังก็ปล่อยเทียดโจเทียดโจบ้านในแต่โจตลอดทางบ่าแม่กี่ย้อยยังที่เกิดความในยุคเทียดโจได้เอาหึงโจยังเธอไอ้หึงบอกเก้ยังเหมือนประกาศตาเทียดโจข้อพิบังกอบข้อพิบัญชีข้อพิจุอลบังหายเทียดโจย้อยโจหึงนายย้อยย้อยหึงบอลนายที่อัดไม่ได้เทียดโจลนี่ถ้าจะคิดย่ออัดเถอะอัดเถอะอัดเถอะพวกริกมันได้สเพียเมียนปรำเปิลไปชีสถานเมียนบุญมาฉะมันดลไปชีสถานในมวยมวยมีครบไอ้กิเตแต่ตามไอ้กิเตในมวยมวยมีชีสถานสังคมซามนุซามีชีสถานวัปปะทอมีชีสถานปัจจัยวิชีมีชีสถานวิจิสานวิจิสากาศิกรรมมีชีสถานจิตพิสากขมายมีชีสถานตำแหน่งรองอันตรายชีตนักอาตีผมเปิลนั่งวิชีสถานศักษาจันวิชีสถานในมวยมวยประเทศวิชีสถานมีฐานะสมานนักอาแกะในโยนสมานอาแกะในโยนจังบุญแชมป์ดอลคือยึงมีนกรมประชาชีตพิสากขมายได้รอดพิสาได้มีปัญหาคือยมบดานั่งก่อนมีฐานะสมารถเลขาธิการอนุรัติเลขาธิการที่ปียังมีนมัชฌิมดลศึกษาพิสาจันเกี่ยหายท้าข้องจือพิสังเลขังข้องสุสุได้ศึกษาอัมปีพิสาจันระบบถอยจันมีนมวยเทียบที่ใบคือมีนมัชฌิมดลบรรดาบรรดากรุปสาวพิสาจันเกี่ยแค่สตาดีมวยมันตอนเตยเกี่ยพลอยกาเต้แต่ยังจับดามเพื่อเอาเตจีพลายกาพลายรอดแต่เตจี
NGO ซั่นบ่ดาឲ្យទៅមុខឲ្យបានយើងបញ្ចូលទៅជាអនុក្រឹត្យយើងមានមជ្ឈមណ្ឌលបណ្ដុះបណ្ដាលមួយកំពុងនៅពុំនៅទាំងទី4គឺអបដបដាលហ្នឹងឯងហើយអបដបដាលហ្នឹងគឺមានឧស្សាហ៍នៅក្នុងនោះមួយទៀតដែលអរគុណរីរដ្ឋាភិបាលដែលគាត់បានអាប់ឡាយចូលទៅដើម្បីស្អីដើម្បីសិក្សាផ្នែកកសិកម្មផ្នែកបរិស្ថានផ្នែកធម្មពលយកទៅអនុវត្តជាក់ស្ដែងសិក្សាឃើញអនុវត្តជាក់ស្ដែងពិសេសអ្នកវិទ្យាសាស្ត្រពិតខុសពីអ្នកច្បាប់ខុសពីអ្នកនយោបាយវិទ្យាសាស្ត្រពិតនឹងឲ្យតែរកឃើញទៅជាទូឯងហ่ะបង្ហាញភ្លាមឧទោអាចប្រើស្កុបវាមិនប្រើធម្មពលវាមិនប្រើធម្មពលកំដែងឡើងវិញយ៉ាងម៉េចខាងហ្នឹងគឺខ្លាំងហ្មងប្រើខាង IT នឹងយ៉ាងម៉េច Smart City នឹងយ៉ាងម៉េចគឺទៅវិរៈជនហើយមិនត្រូវមកធៀបចូលទេទៅជាវិរៈជនឬក៏ជាវិរៈអ្នកវិទ្យាសាស្ត្រផ្នែកហ្នឹងលឿនណាស់មកខ្ញុំគាត់ជម្រាបជូនអញ្ចឹងឲ្យទៅបានឃើញហើយសំណួរទី2សត្វចម្លែកចម្លែកច្រើនណាស់គាត់ខ្ញុំលើកឧទាហរណ៍តែ3-4មកបានហើយតើមានប្រទេសណាមួយដែលប្រើប្រាស់ទូនីតិអង្គការសហជីវជាតិដោះស្រាយទំនាស់បានប្រាប់ខ្ញុំប្រទេសណាអត់មានទេខ្មែរទេដែលប្រើប្រាស់ទូនីតិ UN មកដោះស្រាយនៅឆ្នាំ1991សង្គ្រាមពេលតែមួយវាយគ្នាទាល់ងាប់អរមែនទេទី2ក៏សត្វចម្លែកដែរប្រទេសណាមាននយោបាយរដ្ឋមន្ត្រី2មានទេប៉ុន្តែខ្មែរធ្វើទៅវាជោគជ័យវាសន្តិភាពវាសុខដុមនីយកម្មទី3មានខ្មែរមានណាដែលអត់សរសេរបណ្ឌិតបានបណ្ឌិតមានសុខខ្មែរយើងមានចង់ធ្វើខ្ញុំមិនចង់ចូលអល់មុខអាកែបណ្ឌិតស្អីណាណីចឹងកខកខងទៅថាខ្លួនឯងហ្នឹងចង់ណៃត្រាស់ដឹងក៏ដោយវាទៅឆ្លងកាត់អាកាដេមីបើបានហើយបណ្ឌិតបានឆ្លងកាត់គ្រូដែលគេប្រភពឲ្យបានកណាគេវាយតម្លៃគេឈរនៅលើគោលការណ៍អីបានយើងបានមិនមែនខ្ញុំចង់បានខ្ញុំទៅអ៊ូទឹះថាខ្ញុំអាកែអីចឹងទៅមិនបានអានកាយសត្វចម្លែកពូវាប្លែកពីគេមនុស្សសត្វហ៎សត្វតែក៏សត្វមានបញ្ញាតែប៉ុណ្ណឹងនេះមានទីហោចានតែខ្ញុំមិនលើកទេប្រចង់ដឹងខ្ញុំជំរាបជូនទៀតតែវាខុសឧទាហរណ៍បងខាងមកមេធាវីគាត់ថានារីខ្មែរញុំច្រើនណាធ្វើការតែហើយមកជប៉ុនវាឲ្យញុំធ្វើការថែម៉ោងមានពេលណាញុំអង្គសិក្សាទៀតតែហើយខ្មែរញុំព្រោះនារីខ្មែរចូលមកលុបចូលមកលុបធ្វើអីធ្វើការក្នុងផ្ទះអត់ដែរជួបពីណាបានជួបគេគេម្ដងញុំស្ទីងតែគេព្រោះអត់ម៉ែដល់ជួបហ៎ហើយទៅមើលកូរ៉េទៅថាញុំមកលុបស្គួតសើថែម៉ោងហ្នឹងអរសាធ្វើខ្មែរនារីខ្មែរយើងធ្វើការរោងចក្រថែមគាត់ធ្វើការ8ម៉ោងថែមតែ3ម៉ោងចេញមកមើលសើចាំតែញឹមតាបោះតែគូផាច់ផាច់ផាច់តោបាយហូបគ្មានញឹមដាក់មួយណាឯងទេបន្តិចទៀតញឹមលែងសមហើយ Not smelling I'm tired ហត់នឿយអត់ញឹមទេពូពីដើមនារីខ្មែរជានារីមេផ្ទះតែឥឡូវមិនមែនមេផ្ទះទេដើរទូនាទី4នារីឥឡូវមេផ្ទះក៏ដើរអគ្គមេបញ្ជាការក៏មេអគ្គមេបញ្ជាការមើលទាំងអស់ព្រោះឥឡូវអនឡាញលឿនផងចូលតាមណាយតាមណាទី3គាត់ខ្លាយជាអ្នករៀបចំចក្ខុវិស័យពួក gender សិតស្មើគ្នានៃភេទណៃមានចំណូលប៉ុណ្ណឹងក៏ខ្ញុំរកចំណូលប៉ុណ្ណឹងប៉ុន្តែវាខ្លាំងជាងមនុស្សប្រុសមនុស្សស្រីរកចំណូលបានទុកខ្លួនឯងមនុស្សប្រុសអត់ទេចែកមកខាងស្រីកាន់ឯងកាន់ទៅកណ្ដាលបានហើយ
ให้มือปลอกแจดาตัวไอ้หอมโอ้มือปลอกหมายคลังอ่ะดูจังดาเอาตำไรมือปลอกตามเป็นมือใส่ตังอ้อเนี่ยแต่เนื้อคางใส่จอบนั่งมีระบบโป่งคางใส่คางพร้อมเดิมจอบที่และจานพี่ใบดองนั่งหดบัดเลยมึงจะห่อกาให้เนื้อรบแต่เนื้อคางพร้อมทำไมยังแต่เนื้อคางใส่แต่เมายืดพี่ใบดองไม่ทำไมมาบางเทียแต่ใบบนน้องไม่เห็นอาทิตย์มันจะนัดมาได้จะให้จำก่อนคุยบางเอ๋ยพอตู้สนามชิมมุดนะกรมไอ้นายยมไม่รู้จะลอมท้องไหมไอ้ยมแดงแต่งครีมกรอมอะไรซาเมื่อไหร่ไปปปุ่นดังกับไรเมาปะอัดอัดแต่บางบางเนี่ยเผอไม่แต่บางบางแต่ใบบุญน้องไอ้เมื่อแต่จ่าชนะนั่งเฮ้ยก่อนเลยจำบางปังเฮ้กูนปปุ่นคนไอ้ยังมาปังเฮ้คนไอ้เจี๊ยบเลยเห็นตาบัดอนาคตอะแกไม่เป็นเจี๊ยการน้องบนเจี๊ยตามไซโคโลจีนี่ก็ที่ห้อก็ที่ห้อตามเพิ่นยังมาสู้ยังมาฉลาดยังเพิ่นได้สู้อันนั้นยังฉลาดตั้งเรื่องยิงเรื่องชาแนลให้เรื่องยิงยิ้มยิ้มความท้อยิงยิ้มโดยซาตานั่งนี่ยิงเทกาติให้กลมอุดไอ้ขมายอจ่ายน้องขมายอจ่าในเลิกมุกเตะตรมีดดำไอ้ในเลิกขนองสระตรมีดดำในขนองตักสระตรมีดจำไอ้อันนั้นมาบอกอจ่าก็มาได้ติงลึกไข่เกี่ยวติงปลายเกี่ยวซีติงใส่เกี่ยวให้ต่อชาชุบในใจกาปัดเตอร์สมยกกาปัดบดักบัดนี้ต่อชาต้องโมทนาเพียบกิจการไปอ้อมขังได้เตี้ยยังเกิดมาให้ไอ้ยังมันดีบล็อกมันอาภิวัตกะไล่ลวดมันไปจับไอ้โดยอันนั้นมีเซอูเลยไอ้เต็งเพื่อนไอ้เต็งเพื่อนไอ้เต็งเพื่อนไปบ้านไม่กินแคมโบเดียฟอร์นิวโดนแคมโบเดียเตอร์เรื่องไอ้ดุงไปจกกัมพูชีเตอร์ปานามีนาสลบดักยังดังแต่ยังดักอันนั้นเจเจปนยังรีบเอาไปสะอาดมั้วเพื่อนเอาไปให้มั้วพวกอันนี้ดุงไปจกสัตว์ที่มาไฟมุ้ยมันจะมาไม่ทีอันนั้นจับดาวอันนั้นก็บันดาลมวยได้สักษามวยเต๋อเนี่ยทางที่ถึงหงรีบจอมเราไปแจ้จริงเก๋นายจังหงชั่วขมายโจหงนุ่มประจบมีนไอมีนใช้เท้ามีนชั่วตะซอกมีนชั่วบะเมียงมีนชั่วตะแปงมีนชั่วไอบกนุ่มประจบมาเฮ้ก็มาในกาปีดอกชนะมนจังไอ้ใครเข้าวัดปะทอวัดปะทอแต่มีกากายปลายปีพุ่งปะในบ่อนการีจำรันเปลี่ยนแต่ประตูแต่ก็ไม่บัดปะทุที่ดาวแต่ปนังจงกว่าปนที่ปนังจังยึงเถิดดูขึ้นยึงเถิดตาเรียบจำเธอไอ้มวยสมัยครับสังคมมวยหนึ่งเรียบบ้านที่ช่วงดังทานในน้าเลยประกาศใส่มวยลุมบ้านนะมันสู้เตะเธอโจกใจแต่ใดเธอปราใจเจมไรปนเจเอาเจจ่อยึงดาเธอมือโกรธเลยกกระชี้เอยกกระชี้ดาเลยปนเธอปนตายเนี่ยได้เอาตำไรยึงคือเนี่ยจุ่มนอนกรอยทั้งบกบานกอดเธอพายจะยึงเนื้อประตอจังเทียดจังยิ่งสังคมทานในทีนี้นังไอ้ไก่ชั้นไอ้โต๊ะลุ่นนุ่มไปจกอ๋อยสะอาดโดยกระเรเธออ่ะได้มีปมเปิลเรื่องไอ้จะก๊อปปี้บักเกอมาบ้านเรื่องไอ้เธอบักคนไหนกันเธอเอาไปดิ้งมาปังห้างมาหรือก็มาหกขมายเธอสังหารอินเตจีนยมเหมียงสอนเตจียงซาลุยเตจบานลุยเตจเข้มหนังฟืนในริมดัตส์เพียนังปังห้างเรียงร้อนมาคลายมาดองนึกผลิตภัณฑ์ขมายนึกระเบียบหกระบอกขมายก็มาเอาใจเกยเขี่ยมดังเถื่อดักเนื้อจวนเลือกไอ้ปองอ้อในไข่มระวิตูนึ่งเชยมาหุบระวังไว้ปองไห้หายยังนึ่งบันดอกบันดาสกิลเดียดเนี่ยหน้าเราเคยไอ้ทำไมดักชั่วโมงเกินหนึ่งมาหุบชั่วโมงนั่นหนึ่งจะเซ
จ้องพร้องอันนั้นขย่มนังเถื่อขย่มนังเถื่อผมเอามีนมีนมันดึกเทิมโฮมันดึกกระลอกเสียกระลอกเอาไม่เอาเข้าพี่เก้ให้ช่างงานกินตัวยกบ้านดักชั่วควันมาโฮมได้แต่ยังใจใกล้ใช่ไหมเอาแต่ชีวิตเราบ้างยังเอาจุดการเรื่องไอ้กี่ขอนจะช่องมีสักโดยยังยงมีไปยังกี่ด่าทำมีเซอูบานเรื่องไอ้ยังเหมือนเธอนุ่งไปจกกัมพูชีหรือก็มีกัมพูชีแบบกัมพูชีทั่วเบียบทั่วไม่เอาไพร์ไปเกย์โอ้โหโอ้โหตั้งไงมกเทียดยังหนึ่งซักซ่ายังหนึ่งปลายคลายกรอนแต่หมอเมื่อบังทะเลสาบอาจเมื่อไข่แต่ประเทศแต่พรำในไม่ช้าแต่รู้ทึ่งตื่นมีกองไอ้มือนึกบังเลยสาบานโอ้ยอ๋อไปเตยจันไปเตยผุ่มเมียไปเตยลาวไปเตยไทยมารกาบุเชียคือจะมาชานังแสงเธอแต่กระเจาะมวยมือต่อไปมือให้ฉลาดรูปกายชนัยปีดักเชื่อหกหมอกดักเชื่อโต๊ะโต๊ะกายชนัยจิตใจรูปไตรทั่วจิกสายกอประตองสายกอคิดตัววิ่งตัวเชี่ยนุสาวรีเนปิกาตรึบปิกาได้เรื่องปิกาจึงพลายมือยังไอกำลังบานติดเทียดหนังใกล้ชายเนี่ยชอบกุ๊กตรึแต่เมนกุยคงกุ๊กไอตรึเรียบจอมทั่วกลางเงียดำใบบานกอดจิงปิกุ๊กมินลุยกอดจิงปิกุ๊กมินจุ่มเงียเดี๋ยวจอมทิศส้มแต่รถสบายทิศโจ้แล้วนะทิศโจ้ถึงรถทำไปบ้าเอาบ้ามันนั่งไปยังก็รอกำหนดจอบปรามชั่งน้ำเธอไอ้จอบรับชั่งน้ำเธอไอ้เจนมาวิ่งไอ้ซอนลุยฮะไอ้กายกำหนดบอกเจนมาวิ่งก่อนมีไอ้ก่อนลุยเลือดดำบ้าจึงพร้อมชอบแต่พร้อมเอากระบัดสาเขาพร้อมในกระพือที่ห้องก่อนที่ห้องก่อนที่ห้องที่ห้องอันนั้นคือเทียบโจลแต่ท้องหึงย่อมันดังไงปัญไตเนี่ยวิธีสับปัดชมชื่อเจ้าท่าชับตัวโยบานนะคล้ายจีเวรจุนในมุกวิเชียนังคือขยมหัวจำรีบันดาลเพียลึกดำกันเนี่ยไอเดี๋ยวเราคืนทำไมดอลดำไรเนี่ยเราคืนทำไมจำอัดไอโยบอกกี่บานทีส่งใบแต่ในลึกนู้ตีมวยคือไอ้ดำนักสพิจาโซนหนุ่มนางจุ่มตีโครงกีดาหมอกเขียวมันได้เขียวเธอตาได้ตุ่มลวกประวัติเธอตาหนุ่มหลักขมิ้นโซนสำนางก็ขมิ้นโครงกีดาได้บอกอัดโครงกีดาก็มีสกตุยได้ตุ่มลวกจังประวัติซะก็มาได้ครูไหนทอมมอสประวัติเกจาวดักแตงตุ่มลวกเขาก็มาทัวเชื้อตัวไอเติมมีนประวัติศาสตร์เติมมีนประวัติศาสตร์ก็มาเอากระทรวงมวยจับแต่มวยมาเขยสากวัดจาวบ้านรบัดอะไรประตอวินให้กมูดเติมแต่เธอบนโต๊ะบานเดียวมีนในรันระเพียบกาณายังเมาลุบอันนี้เจ้าลุบอันนู้เจ้าลุบอันนี้เจ้าตุ้มอมก็ทำไมดาราหนักบัดอันนั้นยังเกิดจังนะนั่นจะซาสมนู้กัดเหมือนแมนซูเรื่องเซนิคายบอดเขียนท้ายตามแป๊บมันเสียเซคายบอดไปอันนั้นจังเตะคนใต้ก็จิจุ่งในกาสายเฉลียวจิจุ่งในกาสายเฉลียวนำไปทั่วอย่างไม่เอาตีตัวหายจำเรื่องเป็นอะไรยังทั่วไอ้ทำไมอะบ่อยยังบ้านจุกที่คืออบอปั้นแต่บ่ยังคอกคือท่าเอาจังหมดปั้นแต่กาท่าเอาอีมันบอกไอ้แกงไปโดนจำกว่าชื่อเลยแกงหมดอามันเด็ดคริวชูอามันเด็ดคริวโกอามันเด็ดพายตีโอ้เจ๊ก็ปั้นแต่เจ๊เกินใครมาได้อ๊อใครมาเธออ๊อฟบอลบานเธอผ่องตาตุกระบาดเรื่องเอาตลอดนาทีมาเถอะตลอดนาทีเติร์ดใจเติร์ดใจคอมยิ่งเติร์ดหลายคล้ายจะอัดทั้งหมดให้ดาวจุ่มลงน้ำมุ้ยต
ุกไอ้ประวัติศาสตร์เคยปังหายเตยให้กรมไอ้โยมกโยมมอดไม่โยตีตุกไอ้ประวัติศาสตร์เคยจับใจเตยสมชื่อแจ้ทางโกนจุ่มนอนกราวนั่งเกี่ยวตำไรยืนบ่ยังทุ่ยไอ้สำหรับเกย์เตยแต่การจัดจังเตยการจัดจังช่วงความนับเรากำลังนั่งมีสมนุยจิตเตบ้านจึงโอ้ไงในทางจุดจุดพิเศษที่บัดทอมเนียงพิมส้มกรุบอายดอมสเพียจาสกตุยประเทียนริบันเดสเพียกัมพูชีส้มกรุบประเทศนุเทระประปองอชีสไรวันยมใหญ่อาศัยจะวะส่งกรอบอายดอมลูกจุ่มเตี้ยวบองบองโอนโอนไปเจมต์รวมจุ่มนอนจุ่มวยขี้นี้เชียร์ไรยมอันใหญ่ท่ามารวมจุ่มนอนอันนี้ช่วงชั่วโมงยูโซฟาตินี้มกปีกรมเลขาสมดัชนียุ่งให้ทั้งไงนี้อาชีสไรฟองได้ส่งส่งจุ่มวิบจุนดอมเดินสพีจ่าท่าสมนางได้ดึงยมเหนียรียมโยผู้สามมนบาดได้บันยมโจยินจังกมไอเอบาดงมจบเด็ดอกุนโย่ให้อะให้ใหญ่ดอมมีนโกนใบเตี๋ยจังหวัดโจยินนิ่งจงมาตินี่มีขยมมีนสมนัวปีสมจมีบสัวเตอร์อายะดอมปะเทียนได้ซาตาเนี่ยขยมเชียนิสัตปัญญาบาจอนปัวให้เนี่ยขยมมันเชื่อเรื่อยพนักอิจิสานโยบายขนมดูพองได้เชื่อเรื่อยเนี่ยขยมตายตันเย่จมวยนังมัดเพะก็โดยเชียในขนมปิธีประชุมไอ้มาดอมดองยมเหลียงลำเอียงแต่ต้นมวยนโยบายจังจุนการยมเลิกไฮพอลใหญ่ท่าบัคเมียนนโยบายบัคเมียนสเตอร์เพียบคเมียนซอนเตอร์เพียบในขนมประเทศเศรษฐกิจก่อนไอการเมียนบานลางได้แต่สำหรับเนี่ยเศรษฐกิจก่อนใหญ่เวงฮะบัคเซนจะอัดลุยก็อัดนโยบายได้ในขนมดูพองได้นี่ขยมก็ส้มไอ้ดอมเทียนช่วยใจลำเลยในบอดบิซาวแต่ต้นจมวยนังท่าตาประเทศมวยเดลไอริจมรันเตอร์บานเลื่อนหรือก็ไอริจมรันเตอร์บานโดยยุ่งไว้แต่ยังกลัวแต่มีเนี่ยนโยบายจราจรหรือก็เนี่ยเศรษฐกิจจราจรจิตตุเตงยังเมื่อเคยหาวิอัดอันมีนบาลันขณีบาลในมีในทัศน์มาผิวขณีบาลในตัวใบกากัดก็ได้ก็เถิดแต่มีชนะมีจันไอในขนมลูกไอในขนมส้มซัวไอดอมปะเทียนไอหนึ่งส้มสมัยดอมประเทศช่วยชวนเจ็บบอดไปซักน้องกาจีจำแนกดังระบอกยิ่งแต่ไงคำว่าเตี้ยส้มกรุบออกคนบ้าสมนัวตามสมนัวสัวปีสมนัวปานาพึ่งมาสมนัวน้องเป็นก้อนจานบ้าคงไฟเป๊กโกนใบใหญ่เมียนาคือโยเทอร์ปุ่นในเตี้ยเต้แต่เลยเด็กโกนมันสำคัญเนี่ยสำคัญคือสลันยืงอ่อนบ้าทำไมยังจะมีกำหนดมวยมันนรีก็ได้ทั้งมีโกนนั้นคืออัดมีในแมนเดสิกได้สลังโกนมันแมนเชียร์แรงดีพรูฟิสสลังช่องไตในยีตาสลังเอ็กซ์มาโซนให้บอสลังคือมีโกนมีฐานะมีลุยนั่งเกมมันหายตาสิกได้สไนฮาร์กหายตาจุ่มเรือหายตาจุ่มเรือสิกได้สไนฮาร์มีจุ่มเรือดีอามีจุ่มเรือดีนั่งช่องความบอกกลางชาวินได้มาคอมคอมบรอมคอมบรอมมีนลุยตึกเทือนนโยบายมีนนโยบายตึกเทือนลุยตามปัดอ่ะปีนึงดาวจะเติมขึ้นเนี่ยอ่ะปีนึงดาวจะเติมขึ้นเนี่ยหายสมโนตีปีไอ้เงินก้อนบ้านท่าตาประเทศจีนเลื่อนอาศัยจะเลื่อยมีนเนี่ยเทือนนโยบายบ่อัดลุยมันอาจเทือนบ้านทีปัจจัยปัจจัยในการลุยมันสัตย์ใจสำคัญที่นโยบายก็ได้ตัวนิติสำคัญสำนักให้สำเริ่มสำนักกีซิมใบหุ่นใส่มินลุยก้อนไม่ก็ใครจะสไลด์อาร์ลิงปีดำบอลบาสไลด์ตัวมินลุยอันนั้นคืออุทิฮอกน้องซับสั้นอาจารย์อุทิฮอกกลางสระอันสำคัญลุยสำคัญชั้นเตะชีวิตมนุษย์ต่างไปจะเข้าไปใช้กาบในหน้าชัดหนึ่งเพียบสมรรถจงคล้อยบันลุยลุยติบุญอัดอาใบนั่งเตะด้วยจังเมื่อดังน้อมแต่กาบใบหนึ่งมิ้นจะเข้าไปใช้แต่มิ้นชันเตะมิ้นชันเตะแต่ขึ้นกาสมรรถ
อัดมีสมองตรองโกนใจด่าเจ้าอัดมีชันเตะบานในชาเธอไอ้เธอจับรายงานชัดมันไอ้อัดรายงานชัดบานเท่ตายลุยจมลอยติบุญครองชีวิตนโยบายคือติบุญតែបើបានអំណាចហើយកាន់អំណាចហើយអាពីរត្រូវដើរទៅទៅគ្នាអត់លុយក៏បានអត់មាននយោបាយក៏បានដែរប៉ុន្តែអត់មានលុយតែមានអាបីហ្នឹងអាចបង្កើតអំណាចបានតែមានអំណាចហើយត្រូវការពីរនឹងដើរទៅទៅគ្នាលុយហើយនឹងនយោបាយទៅទៅគ្នាព្រោះខុសពីសម័យប្រពុតសម័យប្រពុតទៅទេសនាគេស្ដាប់ឥឡូវនេះមិនចឹងទេដើម្បីទេសនាឲ្យគេស្ដាប់បានទល់តែមានជូនថ្លៃសាំងជូនថ្លៃអីចឹងឧទាហរណ៍តូបអីចឹងទៅមានគេចោទសួរខ្ញុំខាងពួកបរទេសគេថាតំណាងរាស្រ្តស្រុកខ្មែរខ្លាំងណាស់ឃើញតំណាងសម្ដេចនាយកដូចថាវាខ្លាំងវាមិនអីព្រោះតំណាងនាយករដ្ឋមន្ត្រីដល់តំណាងរាស្រ្តជីលោឡានលោលោដល់រាស្រ្តមែនទែនជីគោយន្តគេឆ្លងតំណាងរាស្រ្តអញ្ចឹងឧទាហរណ៍ក៏ឧទាហរណ៍ដែរអញ្ចឹងដើរទៅទឹមគ្នាព្រោះហេតុអីសម័យសម្ភារៈនិយមកាលណាគ្មានលុយយើងនិយាយគេស្ដាប់ទេគាត់ថាខ្លួនឯងក្រមកចង់បដៅគេធ្វើខ្លួនឯងមានសិនអញ្ចឹងអ្នកចាំឲ្យលឹកខោណាធ្វើមួយទៅចោយើងចង់ទីហោខ្ញុំចង់ទាញនារីនៅក្នុងភូមិណាមួយអស់សាមញ្ញយក2អ្នកទៅធ្វើការ6ខែមិនធ្វើអីក៏បានទៅដេកក៏បានដែរបើទៅវិញទៅជីឡានល្អពាក់មាសស្រោចទៅក្នុងភូមិនឹងធ្វើចាក់មីក្រូជួលមីក្រូឲ្យរំ3យប់3ថ្ងៃនារីនឹងចេញលុយហើយនារីនឹងមកវិញគឺមកមិនចេះតិចទេចង់យកមកប្រមាណក៏បានដែរពួកគេមកមានរួយហើយចឹងអ្នកនយោបាយបើគាត់ក្រឲ្យគាត់ទៅនិយាយប្រាប់គេគេស្ដាប់បានដែរគេស្ដាប់តែបើគាត់មានគេនិយាយស្ដាប់បានអញ្ចឹងពេលដែលមានអំណាចហើយលុយនិងនយោបាយទៅដើរទន្ទឹមគ្នាមួយណាអត់ក៏បានដែរព្រោះសម័យសម្ភារៈនិយមខុសពីសម័យកាលពីប្រពុតលោកមានពុទ្ធិកាពីព្រោះប្រពុតចេញពីវាំងទៅក្រោមដើមពោខុសពីឥឡូវចង់ឲ្យគេបួសទៅក្រោមដើមពោគ្មានណាបួសទេទៅទៅកត់វិឡាសម័យវាខុសគ្នាសម័យវាខុសគ្នាអញ្ចឹងសំណួរខ្ញុំទៅឆ្លើយអញ្ចឹងដើម្បីឲ្យប្រទេសមួយរីកចម្រើនត្រូវការមានអ្នកចេះដឹងត្រូវមានគោលនយោបាយចាក់ក្នុងវិស័យរឹងមាំឧទាហរណ៍ខ្ញុំឃើញជប៉ុនក្រោយពីចប់សង្គ្រាមលើលោកទី2នៅឆ្នាំ1945ជប៉ុនគេដើរទៅទូរទស្សន៍ទី3ឯងគោលនយោបាយរបស់ជប៉ុនវិស័យអប់រំព្រោះកាលណាមានចំណេះដឹងអប់រំមនុស្សព្រោះជប៉ុនកាចសាហាវចឹងទៅអប់រំឲ្យមនុស្សលែងកាចសាហាវវិញឥឡូវមិនអាលីកាតូកសាយយមកទុនដល់ល្មួយប៉ុន្តែមិនស្មែលីងទេជប៉ុនអត់មានញឹមទេមិនក៏អត់ញឹមធ្វើការច្រើនថៃម៉ៅមិនមកសញ្ញាយកលុយទេណាមិនមែនយកសញ្ញាមកវត្តមានជប៉ុនចូលធ្វើការក៏ធ្វើការអានឹងគឺអីការអប់រំក្រមសីលធម៌របស់គេទី2ដែលគេអប់រំគឺជប៉ុនត្រូវតែអាចឈើខ្លំអាចចំណុចមួយត្រូវការឈើខ្លំត្រូវការមនុស្សដែលមានធនធានពិតដើម្បីរុញរបស់គេទី3គឺការអនុវត្តច្បាប់ដែលគេដើរអញ្ចឹងសំណួររបស់បងស្រីដើម្បីឲ្យប្រទេសរីចម្រើនដាច់ខាតសម័យនេះត្រូវការធនធានដ៏រឹងមាំគឺអាចចំណុចដែលយើងនិយាយឈឺខ្លប់នឹងហើយបរិមាណនៃបញ្ចប់បរិញ្ញាបត្រឬ Master វាជាទួលលេខ1ប៉ុន្តែគុណភាព
ชื่อกตาสำคัญชื่อกตาสำคัญให้เนี่ยวิทยาศาสตร์ตรงแต่สเซกาปดให้กาสำหรับตุกเอาเนี่ยนโยบายกิเทอร์ไอเทอร์เต้กิเรื่องระบกเก้กิเทอร์นโยบายแต่เนี่ยวิทยาศาสตร์ตรงแต่สเซกาปดดับไปเบอร์เนี่ยวิทยาศาสตร์พูดเนี่ยนโยบายพูดประธานเทียบพูดปีกับหนอจังเนี่ยวิทยาศาสตร์ตรงก็คือก็ข้อคือข้ออันนี้กรมสารทรในวิจิตรวิทยาอุทยานจังนั้นนะจังโปนไซดำไปรุ่นประเทศยังประเทศยังมีแต่งอ้อควักแต่มวยกดทุนเทียนมนุษย์กำลังบ่เปรียบเทียบขมิ้นจานเชียงอยู่ไปจนจานเชียงเยอะอย่างปีศาจกระดานโปนเศรษฐกิจมีเตียนลุกวับกระท้อนโดนตาบนสาวตกอ่อยทุนเทียนตักมีนเนื่องจากการใช้เวียกลมบมตักเธอผงโฮตักสนับสนุนในเข้มบันดัดบ้านใบกลมบมตักเธอผงโฮตักบมตักปลาดำถมโดนตายังบมตักละโฮตตาทั้งไงนายยังเธอผงโฮตักผงโฮตักยังปลาดำถมมุนบงปันตายยังหนึ่งและขณะงี้สูลละโฮตผงโฮตักตะเมยวนปอสมโตเวียดนามญี่ปุ่นไทยเขียนผงตักเต้ไปเทือกปลายเมย์มวยมาบางหูวอบางหูวอบางหูวอมาให้ได้หนึ่งนักบาลมันดัดมวยในนาเซียนนักมวยใครจอมเต้เสียสับปิดนักมันตั้งแต่นี้ใครชีวิตจนเถียนได้บานจังดำไปเอาดำไล่ดำกันแต่โต้ออกกะประกุดประเจนทีพซากันแต่เมียนพรุ่งทีพซาเสรีทอกชงันมินคุณเพียบเกมรอยืนหายอันนี้สถานการณ์จำไปมูเทียนแต่เจ้าตรงแต่นังถาทั่วไม่เอายืนเลื่อนเจ้าบอกโควิดในนามาดาลิงปัจจัยโควิดในนาขอฮอบได้ไอ้เกมเหมือนสิบแปะเขาไอ้รอปันไตโฮกิตการระบอรอระบอชงายระบอทอมมิจิตขมายจิตสักการณ์อุปโภคมวยรุ่งเพื่อไม่ไกลใช้มุนเกบพอดไข่แตงพรำหนึ่งจุ่มวิ่งบังทะเลสาบเอาคลายตีเชี่ยดำบอลบ่งโฮตักโซมกับเอาคลายเชี่ยดำบอลบ่มตักรู้ยืงจีบักเตะตุ๊บตุ่มนุ๊บอ่อยหายบักช่วยบักทวีปุ๊บมาวายเคลื่อนปองเอาเจงตามปลายเมย์หายใบใจสับไงยืงบ่มตักเตะไอ้ยังจังกรมนาคังเข้มคังเมืองคังไอ้กาศกรรมมือทุนเทียนไอ้กรมคังเข้ามาทำความนั่นยัยนังเนียมไอ้เดบักเคยนี่กรมปองใส่นังซัวเข้ามันยัยได้คังกวาดกรมคังเข้มแต่บักเขียวมันช้อยก็ทามันดัดดิสัวคือมีจุ่มลอยเองที่ซ้อจังช้อยตามปนใส่ยังตีปนังมีไอเทียนบ้านจึงจ้านี่จีสส้มสนุยจีจงกราวไอ้เดซายไปบริยังมีการกำหนดจ้าบ้านจังจีปฐมขุนบาทสมถวายบังคมประเทศราชนครกรุปองให้สมกรุปไออดอมบันดิตสพีจาสุตุยนั่งสมกรุปตะดอลบันดิตลงบันดิตเราได้จับปัญญวันนั่งสรุปจำนวนยมุขนี้ว่าขุนบาทชั่วโมงนู่นวันนี้เชียร์นิสต์บรรจับปัญญาบัตรมอปีสกาวเชียร์ไลสาวเอเชียแคทซีมเรียบสมัชชุมนูนวันนี้ทีประเทศองค์การกราบทาบิบาลบาจังชมบาทสมราชจัดหมอกศึกษาบรรทออการศึกษาในริมดัชสเพียนี้ได้สาชมสลายในมกุเชียวิจิสันโยบายจังนี่เชียกงวอลบอกขยมตาขยมจองเหลือกล้างนำไปเอา
โลกบันดัตสเพียจาสุดตุ้ยบาช่วยเบาสายบันไทม์หรือกับปนอในปรึกษาบันไทม์บาจังกงวาลรวกยังมีนโดยต่อเติมเอาไว้ดักยังบานเคยเงินลองมองนั้นคือการทะเลาะเจาะในกลุ่นน้ำลายหรือบ่บันดัตกระโดดเชียปัญญวันชีวิตเซ็คือบันดัตแต่มาดองนึกไปได้ขยมบ้านตามด้านมือใส่เรื่องหรือบ่อไอ้ดอมบันดาลสเปียชาได้โลกบ้านทัวร์บอดบังไฮเปียปอนต์ตัวหนึ่งปัญหาปรุงได้ได้พุ่มไอ้ดอมมันเลือกลางปีพุ่มหรือบ่อไอ้สำได้เฮงสมบูรณ์ในกอดเทอร์ในเวียดนามนั้นไฮเมียนบัตเต้ซาเทียนอจิชราบาริกุนดอลไอ้ดอมบันดาลสเปียชาไทม์จังมาดักเงี้ยเอาไอ้ดอมสเปียชาเนี่ยได้ถือเอาไอ้ดำไลในบันเดิลทะเลจบจังได้เขียนบ้านสดับไอ้ดอมบันเดิลบ้านในเย่บ้านมันยืนเตือนในเย่กาปิดในเย่ได้ตรองในเย่ได้ตรำตรึงจังนี่คือเชียร์กรณีจะกงบอลให้สมเอาไอ้ดอมบันเดิลสเปียชาช่วยบรรจุบันไทม์ดำไปเอาบันดาดำไลในบันดากระโดดเชียปัญญวันเอาไปได้กวาดหรือเอาไว้มวยบ่อสายเชื้อสาเทียนหนานั้นเอาในใต้แต่สาธาเยื่อปัจจุบันในใหญ่กาปิดในใหญ่ดอยเพียบสมตรังในใหญ่ดอยเพียบตรำตรายบ้านในพิเชียของวอลจังสมไอ้ดำบันดาสเปียชาเมตตาช่วยบรรจุบันไทม์บ้านสมกรุบออกกุนบ้านบาดเรื่องปรมาณมันดัดมันมีคุณภาพหรือมีคุณภาพเขมันไปจำไรเจ้ปันใต้คือชี้แจงท่าชี้เยี่ยมในริรัสเพียงชี้เยี่ยมอ่อยมีคุณภาพให้เรื่องเขมอัดจำไรท่าโดยสารได้สำได้ให้จำเริ่มท่าจิตได้ระบอบเวียดนามขยมอัดไปจำไรเจ้เขมอัดท่าเจ้แผ่นที่วิธานจังแผ่นที่วิกุงจังให้เนี่ยได้ไปจำไรเขมอัดจำไรเขมก็อัดโตจะได้ผูกก็อัดคอก่อนดังบางทีเนี่ยมีตำไรก็เธอมาสู้ก็เธอมาเมื่อวิ่งจังแมนก่อนปุ๊บกูแผนตีไปนู่นไม่ขมายนะกูนะแผนตีกูสั่งสิ้นมีท่าแผนตีกรรมจีได้โอเคบอกแผนตีกรรมจีเรื่องใช้แผนตีพรมแดนจมูกไทยขนาดมวยเลือดปีรอยปอนเรื่องไอ้ขนาดจมูกเวียดนามขนาดมวยเลือดรอยปอนอันนี้แผ่นได้โกสั่งสิ้นได้สำหรับให้สำเร็จได้โกสั่งสิ้นปัจจัยกิมิ่งกิจพร้อมเพรียงบ้านเนี่ยนะรู้เนยจับปีมารอยชามหลังเต้นุ่งเชียร์บ้านหนุ่งดักโดตามหนุ่งตามเพิ่งเข้ามาในยี่ต่อที่ได้แต่ช่องในยี่เรื่องนั่งเรื่องเปิดช่องดังกี่เดียวช่องกี่ท่าช่องปัจจัยเนี่ยท่าน้องบ้านอ่านเต้เขย่งมันยี่ท่าได้ประวัติศาสตร์นั่งที่ได้เวียดนามเลยนะช่องยี่ได้นั่งที่ได้โกสั่งสิ้นบ่าวประวัติศาสตร์มันแม่นกมหกสกตุยแม่นกมหกฮุนไซน์เด้กมหกโดนตาได้มันปานกู้แผ่นที่ตกแผ่นที่นึงแผ่นที่ก็สร้างสินตาเยอะจากมายงมีดอยทมตุลูตุลีใส่ย่อยถามีไอที่พอตายบ่อนมีนเหมือนขยมเนี่ยเหมือนขยมแม่ค้าเด้เจ้ามาคุณเจตดาดาตือรุมแดนคล้ายๆคุณซอจากพนัยเนี่ยคุณฮอตอ่ะมันคุณมันฮอตเต้คุณมันรู้จะเกิดได้น่ะเพราะมันคุณขอมก้มเอาจวนด่านประวัติศาสตร์โดยซาแต่ยังเชื่อโดยซายังมันตื้อทั่วยังมันมีรุมแดนเจ้ามาคุณดาตือรุมแดนนี่คือรุมแดนโกสังสินพิซซาโรซี่ฮาตาโก้ขินขินขมายประทาปรุงแดนได้สันดอโกสังสินได้ประรังทเวโจ้ในชนะมวยปอนผมไปร้อยห้าสับประมวลประรังบันดาอนาบเชียบาลในชนะมวยปอนผมไปร้อยหกสับใบหายประรังบันดาอนานิกุมในชนะมวยปอนผมไปร้อยแปดสับบุญในชนะมวยปอนผมไปร้อย63บารังบันดัก5จํานวน
ทีมวยชุนบอร์เตจังไรนาโจตัดได้กูสั่งสินเตอร์แต่สมกาอนุญาตอัมพีบารังเมียนอันดูจันบารังเมียนลาวเมียนขมายเมียนเวียดนามทีปีบารังเมียนสุดปุ่งรีกองทัพในเรือตัดได้กัมพูชีได้เหมือนสมการอย่างปีพิกิกัมพูชีทีใบบารังเมียนสุดกับไปเชื่อขมียนสุดสองการเนี่ยคือบารังเมียนสุดตีบุญบารังมินสุดปุ่งรีกองต่อในเรือตึกใดนั่งเหมือนใบสมการอย่างเดียตีพรำรอกาเข้าชกกับบารังมันเตะบารังกัดตัวในเรือตึกใดขมายยกในใกล้พร้อมเพียงในชนะมวยป้อมผมใบร้อยหกสับใบหนึ่งเฮ้ยได้ขมายยื่นในพุ่มกลางเลี้ยวสำหรับจนเจ็บบารังมวยเกะใกล้ปลายพุ่มกลางเรียวแต่เจ็บพุ่มเดริชานเกะท่าไม่แต่สัตว์เดริชานเต้ได้อาดังฉบับพวกที่อ้างจะเลิกไอ้การนั่นประวัติศาสตร์เนี่ยเจ๊ขย่มเนี่ยไอ้สำลังปีชีจนขมายไม่ประมาณเปนงขย่มในเยียเปนงล้างเข็มสอดตะพนัยไปจุเนี่ยดอกเตยสดตะดาวสกตุดาวกิจดาวกิจขมใจดาวกิจกูนาดิเราเลือกพรมแดนเขมียนเต้ยังปรับเวียดนามตักเพลิงเพลย์ดอนปุกดอนพรมแดนกัมพูชีก็ไปตลอดตักเพลิงเพลย์เอาแต่มือดักไปก่อนเมียนพ่องบอกแค่รัตนริมโดนริมดาวอันเป็นป่ามวยเนี่ยยังปรับออกก้นได้รับท่าพิบาลและบานเพลิงเพลย์ปีดาวยังดาวปีปะกุลสายสับประใบตอนสายพรำชมพระกามมาพ่ายไทยปีมสัลมันลูกมันกันเพียวชอดบนทองมาได้ชอดทองบานออกกวาดดาวมือเขียงกระถางสูรรามตาสูรากิเทือกพลอยหายนึงออกกุนยุรามไตรเต้ปีดำกรอนแต่ลางพนมมวยท่อมนาปรุงนั้นปกโกกิบ้านาบาดชั่วหนึ่งเลยเลือกกับปูพนมดับใบบานล้างตลอดละหนึ่งสัตว์ตองวอลุ่มตีนดาแต่มวยบังโกหรือกับปีบังโกอ้อจะเป็นมวยไทยหรือกับมวยพรับตะวันตกหายตัวดูเรลไอ้แต่ใครรัตนาที่สัวบังโกดับมวยบังโกดับปีดูประมาณเนี่ยสายซับเนี่ยสาวละใบเนี่ยปนไม่ปนเธอตัวบานอาซาปอร์มินคลาสตัดสกตุดาวกิจดาวเบียถ้ามันเย้เนี่ยได้ดับเป็นตรงนี้คือเนี่ยชาวมาได้กิจเองเรื่องกิจทาเนี่ยทาต้องเมื่อตอนเขามันเย้ทำบอกเขามันเย้ปีประวัติศาสตร์โอเคปัดเขามันนี่เย้ให้ได้โกสังสินคือบารังเขียนเนี่ยกู้ปัญแต่กิมเมียนกิจปรมเปลี่ยนในประเทศอย่างปีบ้านในนานในโชว์น้องจับปีมรอยนำเต้คือจิตกรรมสัตว์ดอกดูติดตามหนึ่งมวยหนึ่งมวยออกคนสมรักให้สมรักในก้อนเดินลงบ้านยู่บกก้อนหมอรถโชว์โดยสมัยยืนอะไรนึกภายจิตได้ตะบันได้บันให้ทั้งจิตกรรมปนนะทำไมยืนในสาวดาวมาเรียนแนวเชียงเทมาเรียนแนวเชียงเทเนี่ยกระพงจามตะเมื่อตามอดเลยสกัดจันทร์นึงอ่ะจันทร์นึงสาจันทร์สมัยจันทร์แหกตักมาหอยจันทร์มากัดขมายมันแทงคือกัดจันทร์จันทร์สมบูรณ์ฉน้ำมวยป้อนประมุ่นร้อยจันทร์สมบูรณ์เนี่ยนายจันทร์ต้องเธอแจ้งไปก็จบเลยกายใสสมปอนปะกระจนนึงก็บานเนี่ยฉันคิดทำไมคิดได้ใบร้อยประมาณใบร้อยหามวยเนี่ยนั่นแหละลูกเจ้าสำนักยี่ยนั่นแหละลูกเจ้าฉันโกนฉันเป็นนังปุ๊บไฟเรียงสบวบเนี่ยนั่งมีใครไฟเรียงนะโอ้ขมายก็เงี้ยเงี้ยบานปุ๊บปุ๊บซอซอสกู้ปุ๊บโกนฉันไปเอาอยู่ดำไปจอบใส่สอบใส่จอบเชียมเป็นนังหายแต่ยังแบบสาบจอบเนี่ยดอแล้วสมัยนี้จันลางรัก
ปีดามขมายล่างรักจะไปจบไซจมือขมายบ่ออดจบไซก็อดบานนี่ตังนาก็อดบานนี่สมัยนี้ยุ่งนั่งกินอ่ะลุบตามชมเมอร์ประวัติศาสตร์จังกรมประตูชมเนี่ยอดอ่านเจี๊ยชมไปชมนักเคยจะเอาเจี๊ยจ่อประวัติศาสตร์นั่งเอาตำรายยังเวงชมนั่งไม่ชมไปดงจ่อหรอกชมมือได้ไปเจี๊ยทำไมอดหมดอัดหมดปีมันสอนมาไงที่เขาดาวดาวไปประกูลสายมวยสายปีสายใบตั้งมาดองไม่เอาไม่ดองเลยนะเอาไม่ดองเลยนะสายดาวดองไม่ดาวดองชีโมโตดองเฮ้ยไอ้เลิศนี่รถท่าปีบ้าบ้านทัวร์พลื้อกระวัดปรุงได้ได้จุ่มนวลนะกอดไม่ได้จุ่มนวลนะเอาไม่ได้ก็เจ๊ปีดาวขยมดาปีอาทิตย์มันชอบอะไรดาวทำยังไงชีลานดาวประกอบจ่อจ่าชีพีเอสเติมโปรตีนช่วงแผลนั้นในรัตนากรีสูบอปลีพรมนันตัวเห็นพรมนันดังเตรียมขอนักลาพูทลานพอปันเนี่ยทำนักพูพันนาเลยมาป้อนปีเลยจัดสับมาพริบเทียบหนึ่งนิโวสมดให้ยังล้างเหมือนทำนาล้างตาม GPS เหมือนล้างเหมือนพลาสติกอันนั้นคือความจุ่มจุ่นเนี่ยทาไปสู้ไปเนี่ยเธอเหมือนสู้จังดิให้ได้มาปกเข็มเธอก็มีมีประวัติศาสตร์ด้วยก็ตรอลก็เอาตัวโยปุ่นก็เอาตัวอัตตาตะกะโลกใช่ขึ้นมาเอาจนดานตรงนี้เนี่ยไอ้เจี๊ยบเข็มจ่อปนไตกาปุ๊บเข้ามาบ้านเธอไอ้ข้อปีใส่แต่เมียนตีตามปุ๊บเข้ามาเธอบ่อสายผมจะบ่อสายด้วยมาลองด้วยจะให้แต่เข้ามาด่าด่าทีนู่นมันไตเข้ามาไอ้ด่าตามใครเข้ามาด่าแตงอ่ะมวยป้อนปีเลยจัดสักกิโลเมตรนี่เข้ามาด่าแตงอ่ะด่าตามปุ๊บเข้ามาที่นู่นสถาบันหรือเข้ามาเตยเอาไปเตยเข้ามาเตยប្រកខ្ញុំមិនចឹងទេខ្ញុំមកប្រាប់ឲ្យរបាយការណ៍គាត់ជាជ្រុងមួយនេះមើលឃើញទៅឲ្យដល់សំវៃតម្លៃកុំលឺគេថាចាំមើលគេធ្វើកុំលឺគេនិយាយទៅឲ្យដល់នេះជាទម្លាប់របស់ខ្ញុំចឹងខ្ញុំគាត់ជំរាបជូនបងបងព្រះអង្គដែលមានវត្តមាននៅថ្ងៃនេះខ្ញុំជឿថាពេលវេលាតាមពិតខ្ញុំក៏ចង់មាននេះដែរផ្លិចទាំងញ៉ាំទឹកទៀតទៅបានឃើញយកទឹកមកមិញដោយសារតែតិចនៅទីនោះយប់ដកអសំទុបោក16ទៅ17ពាក់អាវ3ជាន់ល្ងាហើយឃើញមន្ត្រីខ្ញុំគេបរហគេថាពួកខ្ញុំសំដែងសិល្បៈដេកងឹងមានអូតែលណានោះបានរឹងនឹងអរគុណទៅគេលោកវត្តរឹងទៅទៀតប៉ុន្តែយើងហេតុតែយើងដុតភ្លើងវាតិចតិចមែនតើតិចមែនតើអត់មានសំដែងទេអត់សំដែងទេសំដែងឲ្យយ៉ាងណាអត់សំដែងទេពួកខ្ញុំមិនសំដែងទេមិនទៅស្រោចទឹកដែលឈើគេដាំហើយទេតាំងចិត្តឲ្យស្រេចមន្ត្រីខ្ញុំគេដាំឈើឲ្យពាក់ផ្កាយពាក់សាក់ទៅជ្រោចទឹកអាចឹងចឹងឈប់ទៅដាំមួយឲ្យដឹងតែមួយដាំពីរឲ្យដឹងពីរដាំខ្លួនឯងស្រោចខ្លួនឯងរហូតដល់ខ្ញុំមានកំណត់ទៀតសូមកុំកាប់ឈើមកត្រអាឈើធំៗហ្នឹងត្រូវយកដើមអាស័យឬក៏អំពងទីបកុំដើម្បីអាធំមួយសម្រាប់គេ3 4នាក់អោះពួកខ្ញុំបានធ្វើអញ្ចឹងហេតុអីបានយកអាស័យមកត្រពួកអាស័យអាចដោះវិញកាប់ភ្លាមដោះភ្លាមតែឈើតែកាប់ឲ្យអត់ដោះទេអញ្ចឹងដើម្បីដាំដើមឈើធំៗទៅយកអំពងទីបមកគ្រីបកុំយកដើមឈើទៅទុបព្រោះត្រូវការ4ដើមឬក៏3ដើមដើម្បីទុបអញ្ចឹងគេថាដើម្បីតែណៃមួយសម្រាប់គេបើកុំណៃក៏មាន3ដើមដោះឲ្យស្រេចហើយឬក៏4ដើមដោះឲ្យស្រេចហើយឧទាហរណ៍ដែលមានណាដើមមើលបំបាច់មើលច្រើនតែមើលដាក់រោងហាងសាំង PTT
เมื่อปีข้อดำเชื่อมาดำไปได้ดำพงทิพย์จับพงทิพย์แต่เมื่อมาเข้าเกี่ยมันจะเชื่อตะกับตะนี้บ่อยอใส่อะไรยังจังยำชื่อทานในทุ่งประตูนี้ก็มีหน้าทมได้ถอยจิ้งไก่ไปขึ้นยืนเตอร์บ่อยยืนเหมือนไก่พองจำแต่ไก่ขังขอมเติมรวยจะจิ้งไปขึ้นยืนช่วงมาดองเตอร์วอดช่วงช่วงปีได้จิ้งมาดองแต่เคยแต่ปองกอดจึงยำตาหายปองโบราวีให้ช่วงตาดำน้ำเชื้อเชื้อดำหายช่วงฉับพื้นพวกช่วงมาตลอดจังฝองช่วงมาตลอดจังเจ้สู้มันใจเท่าไหร่สมกัดสมดำคู่ไหนสมได้ขาดเข้ามาถอยไปพระเถิดสมได้ยุกตอดำในอุเชียนกัดไก่ได้ไปเตยขย่มโกนโกนมันเตยกับไปกับปอกจำโยตักตะซอยนี่โยดำเตยกัดไก่ได้กัดจวนหุ่นกัดตาดำกระยุงในอุเชียนอ่ะจังยังถือมือเอ๊ยยาบ้านเนี่ยทงเนี่ยทงเธอจังยังอ่ะโต้ตายกับไปกับปอกไม่โกเธอเข้ามาอันนั้นยิ่งใจแต่เมื่อไรนั่งชมก่อนเอาที่หอเลยก่อนเอาปลาจีกุมนั้นให้ปลาขมนั้นจังไปยึงดำยึงมูทนาเพียบยึงงอบตะบัดที่มันชกโครมลบถ้าอ้อเนี่ยนะดำเหม็นอ้อเนี่ยนะสอยตักอันนั้นเนี่ยดำอันนั้นเนี่ยสอยตักอันนั้นเนี่ยกับจิตุลเอาเคยจังอ่ะเอาคือออกคนละมวยบานต้องออกหมอกเข้มกุที่หอเลยนั่งชมก่อนที่หอเลยเข้มชมชื่อแจ้ท่าจีจีไทยปัญญาจีจ้อขยมอะไรนี้ไปดูเห็นกรันติกาบิมนต์อัศกรันติความคิดเจ้าชุกอาชัยอาลูกขบาร์อยวนได้ให้ยมรันนีนาในยังเมาขยมดังตาพักขยมท้าตามแผนที่ขยมไม่ท้าตามขยมเต้ขยมไม่ท้าตามขยมไม่นะอันนั้นมันดัดอ่างไงสายโยงคือแผนที่ใกล้ปรุงเปลี่ยนให้ไม่เจ๊ขย่มเจ๊จ่อปัวยืงชิชรุ่นปันตายจำชื่อเจ้าทานเนี่ยเจ๊นั่งกี่ครั้งไปปันตายเอาของเจ๊กี้อ่านมือกี้ปั้นบานชาสมเจ๊บานสู้สมเจ๊ไอ้ขย่มก่อนี่ได้เรื่องแปดนั่งมาได้ก่อนทากก่อนที่เนี่ยวิจิตรบานลูกครูแปดบานปันตายมันไอ้ตัดเดอบานเตThey all have doctor by course มันแม้นด็อกเตอร์ฟิโลโซฟีบ่ยึกดักบ้านวิกรสิจิสัตว์จำไล่บ่มจังตึมือประเทศกี้ดอตัยเตอบ่กี้ได้จังบ้านดังกี้เตออันก่อนจะครุเป็ดดอกก็มีจุ่มนิ่งแค่เป็ดจุ่มนิ่งจุ่มนิ่งไอ้ดอกไปก่อนเดย์ออก่อนเติมจับพี่ไอ้จะดีแต่ปนังเตอก่อนอันนี้ชมชื่อเจ้าท่าเขยมรอไปแล้วปูจอดบอกชุ่มช้อนนะสัตว์กรุ๊ปเป็ดเขยมมันจุ่มนี้ยังไฟคลายแต่โจได้แปดแปดก่อนไล่เมืองที่ไทยยังเอาตอนใต้มันไอ้ดิจำชื่อทารินตะเพียนมีกรุ๊ปเป็ดได้บ่าจังเขยมสมออกก้นสมชุนโปประสิทธิโปเจย์คือมีนบุญตีมวยคือสนามยิ่งยิ้มการนามีนสนามยิ่งยิ้มคือมีนสิกรายซอกมีนสันติเพียบตีปีคือสกปรกชีจมบ้องขมิ้นสกปรกก้มในเย่อมปีปอแต่งปรามประกาสกปรกชีตัวตีใบส้มอ้อยเนี่ยรีบจำจักขวิสัยให้ดาติดตามจักขวิสัยระบาดเนี่ยตีบุญได้จีปอจงกรอยส้มอ้อยเนี่ยบ้านบัดจบในฐานะบันดาลหรือฐานะมาสเตอร์ได้ครูมีนบ่มนองหายบ้านบรรจบหายบรรจบได้คุณภาพเรื่องแน่นาเอาตำไรคุ้มบารมคือมีพรำจมน้อยเด็กเข้มปลาเอาอย่างย่อพรำจมน้อยยังเติร์หายวิพีเติร์จบบรรดาเติร์เธอบีใหม่หายกรมโตจัดหายเปรี้ยวเลียนึงปลาเอาเนี่ยเติร์วิ่งเนื้อไว้ได้ส่งคุ้มตัวตัวสควอลหายประเทศเชียร์ระบายยังโตนะยังหนึ่งช่วย